أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن هذا القرآن يهدي للتي هي أقوم ويبشر المؤمنين الذين يعملون الصالحات أن لهم أجرا كبيرا. وأن الذين لا يؤمنون بالآخرة أعتدنا لهم عذابا أليما. ويدعو الإنسان بالشر دعاءه بالخير وكان الإنسان عجولا. وجعلنا الليل والنهار آيتين فمحونا آية الليل وجعلنا آية النهار مبصرة وجعلنا آية النهار مبصرة لتبتغوا فضلا من ربكم ولتعلموا عدد السنين والحساب وكل شيء فصلناه تفصيلا. وكل إنسان ألزمناه طائره في عنقه ونخرج له يوم القيامة كتابا يلقاه منشورا. اقرأ كتابك كفى بنفسك اليوم عليك حسيبا. من اهتدى فإنما يهتدي لنفسه، ومن ضل فإنما يضل عليها، ولا تزر وازرة وزر أخرى. وما كنا معذبين حتى نبعث رسولا. وإذا أردنا أن نهلك قرية أمرنا مترفيها ففسقوا فيها فحق عليها القول فدمرناها تدميرا. وكم أهلكنا من القرون من بعد نوح وكفى بربك بذنوب عباده خبيرا بصيرا. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. މި ޖަލްސާގެ ޝަރަފުވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، ދައުލަތުގެ ވަޒީރުން، އިސްލާމީ ކަންތަކާ ބެހޭ ވުޒާރާގެ އިސްވެރިން، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ އިސްވެރިން، ވަޑައިން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގެ ބައިވެރިންނާ ބެލެނިވެރިން، އަދި ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގެ އިނާމް ދިނުމުގެ ގޮތުން ބާއްވާ މި ޚާއްޞަ ޖަލްސާއަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. މި އުފާވެރި ޖަލްސާ ތިޔަބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ އަޅުގަނޑު އަޙްމަދު ރައްސާމް. މި ޖަލްސާ ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން ފަށައިދިނީ ކީރިތި ޤުރުއާން ކިޔުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގެ ބައިވެރިއެއް ކަމުގައިވާ ޔައީޝް މުޙައްމަދު ނިޔާޒް. ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތް ފެށިފައިވަނީ 29 ޖޫން 2024ގަ. މި މުބާރާތުގެ ނިމުން މިރޭ ފާހަގަކުރަމުންދާއިރު، މި މުބާރާތް ހިނގާދިޔަ ގޮތާ މުބާރާތުން އަޅުގަނޑުމެންނަށް ހާމަވެގެން ގޮސްފައިވާ ކަންކަން އެނގުމަކީ ކޮންމެހެން ބޭނުންތެރި ކަމެއް ކަމުގައި ދެކެން. މިހާ ހިސާބުން މި ގެނެސްދެނީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތް ހިނގާދިޔަ ގޮތާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ ރިޕޯޓެއް. ބައްލަވާލައްވާ. ކީރިތި ޤުރުއާނަކީ އެ ފޮތެއް ކިޔެވުމުން ނުވަތަ ކިޔަވާ އަޑު އެހުމުން ސަވާބު ލިބޭ ހަމައެކަނި ފޮތް. އަދި އެ ފޮތަކީ އެ ފޮތަށް އީމާންވާ މީހުންނަށްވާ ޝިފާއެއް. ބޮޑުވެގެންވާ ހެޔޮ ރަޙްމަތެއް. ޢިލްމީ ގޮތުންނާ ބަހަވީ ގޮތުންވެސް އެފަދަ ޢިލްމީ އަދި ބަލާޣާތްތެރި އެހެން އެއްވެސް ފޮތެއް ނުވޭ. އެ ފޮތުގަ ހިފަހައްޓައިގެން ތިބި ބަޔަކު ދުވަހަކުވެސް މަގު އޮޅިގެން ނުދާނެ. އަދި އެބަޔަކަށް ދެރަ ގޮތްތަކެއްވެސް މެދުވެރި ނުވާނެ. އެހެންކަމުން އެފަދަ މަތިވެރި މާތް ފޮތަކަށް ޚިދްމަތް ކުރުމަކީ އިސްލާމީ ޤައުމެއްގަ އެންމެ ބޮޑު އިސްކަމެއް ދެވޭނެ ކަންތައް. މިގޮތުން އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ވަޠަނުގަ ޤުރުއާނަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭކަން ފާހަގަކުރަން ޖެހޭ. ރާއްޖެ އިސްލާމީ ދުވަހުން ފެށިގެން ދިވެހީންނަކީ ކީރިތި ޤުރުއާނަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެމުން އަންނަ ބައެއް. ދަރީންނަށް އެންމެ ޅަފަތުގަ ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމަކީ ކޮންމެ މަޔަކާ ބަފަޔަކު އެންމެ އިސްކަންދޭ ކަންތައް. އަންޒަމާނުން ފެށިގެން ދާދި ފަހަކާ ޖެހެންދެން ވެސް ކޮންމެ ގެޔަކުން ވެސް ދެނަމާދު ދޭތެރޭގަ އިވޭ އަޑަކީ ކުދިވެރިން ޤުރުއާން ކިޔަވާ އަޑު. ބޮޑު ފަތިހާ ހޭލާގެން ކޮންމެ ކުއްޖަކުވެސް އަވަސްވެގަންނަނީ އެދުރުގެޔަށް ގޮސް ހެނދުނުގެ ސައި ތައްޔާރުވާން ވާއިރަށް ތިން ފަހަރު ފިލާ ލިޔެ ޤުރުއާނުގެ މިންވަރެއް ދަސްކުރުމަށް. މިގޮތުގަ ދިވެހިން ޤުރުއާނަށް ދޭ އަހައްމިޔަތުކަން ދެމެހެއްޓުމަށްޓަކާ ދިވެހި ސަރުކާރުން ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރާކަން ފާހަގަކުރަން ޖެހޭ. ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒު ހުޅުވުމާއެކު، އެއްވެސް ފީއަކާ ނުލާ ދިވެހި ރައްޔިތުންނަށް ކީރިތި ޤުރުއާން އުނގެނި ދަސްކުރުމަށް އިތުރު ފުރުޞަތުތަކެއް ފަހިވެގެން ދިޔަ. ރީތި ރާގަށް ކިޔަވާ ޤާރީންނާ ޤުރުއާން ހިތުދަސްކޮށްފައިވާ އެތައް ޙާފިޒުންނެއް އުފެދިގެން ދިޔަ. ދިވެހިންގެ ހިތްތަކުގަ ކީރިތި ޤުރުއާން ކިޔެވުމަށް ލޯބި ޖެއްސުމާ، ޤުރުއާން ކިޔެވުމުގެ ފަންނު ދިރުވާ އާލާކުރުމާ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ކީރިތި ޤުރުއާނުގެ ޢިލްމު ފެތުރުމާ، ބައިނަލްއަޤްވާމީ މުބާރާތްތަކުގަ ވާދަކުރާނެ ދިވެހި ދަރިން އުފެއްދުމާ، ޤުރުއާން މުބާރާތްތަކަށް އިންސާފު ކުރާނެ ޤާބިލް ދިވެހި ފަނޑިޔާރުން އުފެއްދުމުގެ މަޤްޞަދުގަ ސިލްސިލާ ގޮތެއްގަ ބާއްވަމުން އަންނަ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތުގެ ތެރެއިން 36 ވަނަ މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމުގެ ރަސްމިއްޔާތު މިރޭ ބޭއްވިގެން ދާކަމީ ނުހަނު އުފާކުރާ ކަމެއް. މި މުބާރާތް ވުޖޫދުވި ދުވަހުން ފެށިގެން ފަނޑުވުމެއް ނެތި އަދާ ހަމަޔަށް ކުރިއަށް ގެންދިޔުމުގެ ހެޔޮ ތައުފީޤު ދެއްވި ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ކުރަން. އިސްލާމީ މަރުކަޒު ހުޅުވުނީއްސުރެ އެ މަރުކަޒުގެ ހޯލުގަ ބާއްވަމުން އައި މި މުބާރާތް މިފަހަރު ބޭއްވިގެން ގޮސްފައިވަނީ ކިންގް ސަލްމާން މިސްކިތުގެ ކޮންފަރެންސް ހޯލާ އޮޑިޓޯރިއަމްގަ. ބަލާގެން ކިޔެވުމުގެ ގޮތްޕާ ނުބަލާ ކިޔެވުމުގެ ގޮފީގެ ކިޔެވުން އެކު އެކީގަ ދެ ހޯލްގަ ބޭއްވިގެން ދިއުމަކީ މިފަދަ ބޮޑު މުބާރާތެއް ކުރު މުއްދަތެއްގަ ނިންމާލުމަށް ލިބިގެން ދިޔަ ފަސޭހަ ކަމެއް. މިގޮތުން 1029 ބައިވެރިންގެ ކިޔެވުން އަށްދުވަހުން ނިންމާލުމަކީ މުބާރާތުގެ ބައިވެރިންނާ އިންތިޒާމް ކުރުމުގެ މަސައްކަތުގަ އަވަދި ނެތި އުޅުނު ފަރާތްތަކަށް ވެސް ލިބިގެން ދިޔަ ހިތްހަމަޖެހުމެއް ކަމުގަ ދެކެން. މި މުބާރާތް ހުޅުވާލާފައި ވަނީ އަތޮޅު ކައުންސިލްތަކަށާ، ސިޓީ ސްކޫލްތަކަށާ، ކްލަބް ޖަމްޢިއްޔާތަކާ، ޤުރުއާން ކްލާސްތައް އަދި ކުންފުނިތަކުގެ އިތުރުން ޙާފިޒުންނަށް ބައިވެރިވެވޭ ގޮތަށް. އެގޮތުން މި މުބާރާތުގަ 128 މުއައްސަސާޔަކުން 1029 ދަރިވަރުން ބައިވެރިވެ، 992 ބައިވެރިން ކިޔަވާފައިވޭ. އެއީ ބަލާގެން ކިޔެވުމުގެ ގޮފީގަ 579 ބައިވެރިންނާ، ނުބަލާ ކިޔެވުމުގެ ގޮފީގަ 398 ބައިވެރިންނާ، ޙާފިޒުންގެ ބައިގަ 15 ބައިވެރިން. މި މުބާރާތުގެ ފެށުމުގެ ރަސްމިއްޔާތު ބޭއްވިފައިވަނީ 29 ޖޫން 2024 ވަނަ ދުވަހުގެ ރޭ އިސްލާމީ މަރުކަޒުގެ ޖަލްސާ ކުރާ މާލަމުގަ. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް. 30 ޖޫން 2024ން ފެށިގެން މުބާރާތުގެ ކިޔެވުން ކޮންމެ ދުވަހެއްގެ ތިން ދަންފަޅިއަކަށް ބަހާލައިގެން ކުރިއަށް ގެންދެވުނު. މުބާރާތުގެ ކިޔެވުން ނިންމާލެވިފަ ވަނީ 7 ޖުލައި 2024 ވަނަ ދުވަހުގެ ހަވީރު. މި މުބާރާތަށް އިންސާފު ކުރުމަށްޓަކާ ފަނޑިޔާރުންގެ ދެ ޕެނަލެއް އެކުލަވާލެވުނު. އެގޮތުން ބަލައިގެން ކިޔެވުމަށް އިންސާފު ކުރައްވާފަ ވަނީ އަލްޤާރީ އަޙްމަދު ތައުފީޤް ޢަބްދުއްރަޙްމާން، އަލްޤާރީ އިބްރާހިމް ޝަރީފް އަދި އަލްއުސްތާޛާ ފަރީދާ މުޙައްމަދު. ނުބަލާ ކިޔެވުމުގެ ގޮފީގެ ކިޔެވުމަށް އިންސާފު ކުރައްވާފަ ވަނީ އަލްޙާފިޡް މުޙައްމަދު ރިޔާޒް، އަލްޙާފިޡް އިބްރާހިމް ޒުހައިރު އަދި އަލްޙާފިޡް އިބްރާހިމް ރަމްޒީ. އަދި މީގެއިތުރުން ރިޒާވް ފަނޑިޔާރެއްގެ ގޮތުން ހަރަކާތްތެރިވެލައްވާފަ ވަނީ އައްޝައިޚް އަޙްމަދު މައުމޫން. ސްކޫލް މަދަރުސާތަކުގެ ކޮންމެވެސް ބަންދަކާ ދިމާވާ ގޮތަށް ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތް މީގެ ކުރިން ބާއްވަމުން ދިޔަ ކަމުގައި ވީނަމަވެސް، މިފަހަރުގެ މި މުބާރާތް ބޭއްވިފަ ވަނީ ސްކޫލްތަކުގެ ކިޔެވުން ވެސް ހިނގަމުންދާ ދުވަސްވަރެއްގައި ކަމުން، މުބާރާތުގެ ބައިވެރިންގެ ނިޒާމީ ތައުލީމަށް ހުރަސް ނޭޅޭނެ ފަދަ ގޮތަކަށް މުބާރާތުގެ ކިޔެވުން އިންތިޒާމް ކުރެވިފައިވާކަން ފާހަގަކޮށްލަން. މުބާރާތުގެ ބައިވެރިން އެއްފަހަރާ މާލެ އައުމުގެ ބަދަލުގަ ހަމަޖެހިފައިވާ ތާވަލާ އެއްގޮތަށް މާލެ އައިސް މުބާރާތުގައި ކިޔަވާފައިވޭ. ދިވެހި ސަރުކާރުން ކީރިތި ޤުރުއާނުގެ ޢިލްމު ފެތުރުމަށް އަބަދުމެ ދެއްވަމުން ގެންދަވާ ޚާއްޞަ އަހައްމިއްޔަތަށްޓަކާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ނަމުގައި ޝުކުރު ދަންނަވަން. އަދި ސަރުކާރުގެ ސިޔާސަތާ އެއްގޮތަށް މި މުބާރާތް ރާވާ ހިންގުމުގައި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދެމުން ގެންދިޔަ އިރުޝާދުތަކާ ޢަމަލީ ގޮތުން ކުރި މަސައްކަތް ފާހަގަކޮށް ވުޒާރާޔަށް ޝުކުރު ބަރުތީލަ ކުރަން. އަދި މި މަސައްކަތުގައި ޢަމަލީ ގޮތުން އުޅުއްވި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އެންމެހާ އިސްވެރީންނާ އެބޭފުޅުންގެ އިރުޝާދާ އެއްގޮތަށް ވަރުބަލިކަމެއް ނެތި މަސައްކަތް ކުރެއްވި މި މަރުކަޒުގެ ހީވާގި މުވައްޒަފުންނަށް މި ފުރުޞަތުގައި ޝުކުރު ދަންނަވަން. މުބާރާތުގެ އެކި ކަންކަމުގައި އެހީތެރިވެދެއްވި ދަރުމަވެރީންނާ މަދަދުގާރުންނަށް ﷲގެ ރުއްސެވުމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަން. ދުޢާއަކީ އަބަދުވެސް މި މުބާރާތަށް ފާގަތިކަމާ ކުރިއެރުން ﷲ ތަޢާލާ މިންވަރު ކުރެއްވުން. އާމީން. އަދި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތް ޤައުމީ ފެންވަރުގައި ބޭއްވުމުގެ މުހިއްމުކަމާ، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މުބާރާތެއް ސަރުކާރުން ބާއްވަން ޖެހުނު ސަބަބާ އޭގެ ނަތީޖާ ދެންމެ އެ ފެނިގެން ދިޔަ ރިޕޯޓުން ހާމަވެގެން ހިނގައްޖެ، އެހެންނޫންތޯ؟ އަދި މިފަހަރުގެ މި މުބާރާތަކީ ކީރިތި ޤުރުއާން ކިޔެވުމާ ކިޔަވައިދިނުމުގެ ގިނަ ތަޖުރިބާތަކެއް ކުރައްވާފައިވާ ގިނަ ބޭފުޅުން ހިމެނޭހެން އެކުލަވާލި ޕެނަލަކުން އިންސާފުކޮށްފައިވާ މުބާރާތެއް. އެފަދަ ތަޖުރިބާހުރި ގިނަ ބޭފުޅުންތަކެއް ބައިވެރިންގެ ކިޔެވުމަށް އިންސާފު ކުރެއްވިއިރު، މުބާރާތުގެ ކިޔެވުމާ ގުޅޭގޮތުން އެބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތް އަޑުއަހާލުމަކީ ހަމަގައިމުވެސް އަޅުގަނޑުމެން އެންމެން އުއްމީދު ކުރާނެ ކަމެއް. ދެން މި ރަސްމިއްޔާތުގައި އޮންނާނީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގެ ފަނޑިޔާރުންގެ ފަރާތްޕުޅުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މި މުބާރާތުގެ އިސް ފަނޑިޔާރު އަލްޤާރީ އަޙްމަދު ތައުފީޤް ޢަބްދުއްރަޙްމާން. الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. وبعد. رب يسر ولا تعسر. توكلت على الله ولا حول ولا قوة إلا بالله. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަމީމް ޢަލީ ސަޢީދު، އެންމެހާ ވަޒީރުން އަދި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑަށް ހަވާލުވެފަ މިއޮތީ އަށެއްކަ ދުވަހު ކުރި މަސައްކަތުގެ ވާހަކަ ޔާ މި ކަންތައްތަކަށް އަލި އަޅުވާލުމަށް ދެގަޑިއެއްހާއިރު އަޅުގަނޑު ބޭނުންވޭ. އެހެންނަމަވެސް އަޅުގަނޑަށް ލިބިފަ އޮތީ 5 މިނެޓު. އެހެންވީމަ 5 މިނެޓު ތެރޭ މިކަން ނިންމޭތޯ އަޅުގަނޑު ބަލާނަން. ފަސް ހަތަރު ވާހަކައެއް ބުނެލާފަ ފައިބާނީ އިރާދަކުރެއްވިއްޔާ. ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެންގެ ކުދިން، އަޅުގަނޑު ހަމަ ހުރިހާ ބޭފުޅުންގެ ފަރާތުން ވަރަށް ބޮޑު ތަރުހީބަކަށް އެ ކުދިންނަށް ތަރުހީބެއް ދިނުން އެދެން. ހުރިހާ ކުދިން އަޅުގަނޑުމެން ކާރިން އައި ހުރިހާ ކުދިން އެންމެ ކުއްޖަކުވެސް ޤުރުއާން ނުކިޔެވެން ނުފައިބާ. އެކުދިންގެ ވާޖިބު އެކުދިން އަދާކުރި. ތި ކުދިންގެ ވާޖިބު ތި ކުދިން އަދާކޮށްފި. ވަރަށް ފުރިހަމަޔަށް އިރާދަކުރެއްވީތީ އެކުއްޖަކަށް ވީ އެންމެ ރަނގަޅަކަށް. އޭގެ މާނަޔަކީ ތި ކުދިން ކިޔެވުން ހުއްޓާލަންވީކީ ނޫން. ތި ކުދިންގެ މުދައްރިސުންގެ ލަފާޔާ އެއްކޮށް އިތުރަށް ކުރިއަށް ދާން މަސައްކަތް ކުރަންވީ. ދެން އަޅުގަނޑުގެ އެކުވެރި މުދައްރިސުންނަށް ދަންނަވާލަން އޮތީ، މުދައްރިސުން ވަރަށް ހިތްވަރު ކުރައްވައިފި، ވަރަށް މަސައްކަތް ކުރައްވައިފި. ބޮޑު ބައެއް މީގެ ފުރިހަމަ ކުރައްވާފި. އެހެންނަމަވެސް، އަޅުގަނޑުމެން އެބަ ބަލަން ޖެހޭ، ކުދިންނަށް ކިޔަވާދޭ އިރުގަ ކުދިން މިއަށް އަހުލުވެރިވާނެ ގޮތްތަކަށް. ވަރަށް ގިނަ ކުދިން ބިރުން ތިބީ ޤުރުއާން ކިޔަވަން. ބިރުގަނެގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ދަރިން އެބަ ޖެހޭ ބިރަކާ ނުލާ ޤުރުއާން ކިޔަވާ ބަޔަކަށް ހަދާދޭން. ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ އެއީ. އެހެންވެ، މިކަމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު ގެންގުޅޭ ބައެއް އުސޫލުތައް ކޮންމެސް ވަރަކަށް ބަދަލުކުރަން ޖެހޭ އެބަ. އޭގެ ތެރެއިން ކުދިންނަށް އެންމެ ބޮޑަށް އުނދަގޫވެފައި އޮތް އެއްކަމަކީ، ކޮންމެ އަކުރަކަށް ވަކިން ހަރަކާތް ކުރުން. ބައެއް ކަލިމަތައް ބުރިވެގެން އެބަދޭ، ބައެއް ކަހަލަ ވާހަކަތައް އެހެން ގޮތަކަށް ބަދަލުވެގެން އެބަދޭ. މިސާލަކަށް، އަޢޫޛު ބަލާލަމާ ހިނގާ، އަޢޫޛު ބިއްލާހި. ޢޫޛު، އަޢޫޛު އެއް ކަލިމަ މި ބުރިކޮށްލާ ޢޫޛު ކިޔާފަ. ހަމަ އެހެން މިނައްޝައިޠާ ކިޔާފަ އެ ހުޅުވަން ނުޖެހޭ ވަރަށް އަނގަ ހުޅުވާލާ، ހުޅުވާލީމަ މީގެން އެބަ ހަލާކުވެގެން ދޭ އަކުރުތައް. ހަމަ އެހެން މީތި ވަރަށް ފަސޭހައިން ސަލާމަތްވެވޭނެ ކަމެއް އިނގޭތޯ. އަޅުގަނޑުމެން ކުދިންނަށް އަކުރު ކިޔާގެން ޤުރުއާން ކިޔަވާނީތޯ، ޤުރުއާން ކިޔަވައިގެން އަކުރު ދެނެގަންނާނީތޯ؟ މަޤްޞަދުގަ އަޢޫޛު ކިޔަން ދަސްކޮށްދީފިއްޔާ، އަޅުގަނޑުމެން ކިޔާނެ އަޢޫޛު ބިއްލާ، މި އަކުރު ކިޔުން. މަޤްޞަދުގަ ކިޔާދީފިއްޔާ، އަޢޫޛު ބިއްލާހި މިނައްޝައިޠާނިއްރަޖީމް. ޝައިޠާނާ ކިބައިން މިންޖުވާން އަޢޫޛު މި ކިޔަނީ. ހަމަ އެހެން ﷲ ގެ ރަޙްމަތާ ބަރަކާތް އެދިގެން ކިޔަވަން ފަށަން ވެގެން ބިސްމި މި ކިޔަވަނީ. މި މަޤްޞަދު ކުދިންނަށް އެންމެ ކުޑަމިނުން ދަސްކޮށްދީފިއްޔާ ވަރަށް ފަސޭހަވެގެން ރީތިވެގެން ދާނެ. ދެވަނަ ކަމަކީ ރާގު. ހަމަ ރާގާ ބައެއް ކުދިން ރާގަށް ފައްތަން ހަދާގެން އެބަ ދޭ މައްދު މިނަށްވުރެ ދިގުވެގެން، ޣުންނަ މިނަށްވުރެ ދިގުވެގެން. އެހެންވީމަ ޤުރުއާނުން ރާގު ހޯދަން މަސައްކަތްކޮށްފިއްޔާ ވަރަށް ފަސޭހަވެގެން ދާނެ. ފުރަތަމަ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅު އަހަރުމެން އިއްވަން މި މަސައްކަތް ކުރަނީ، އެންމެ ކުޑަމިނުން ކުޑަކުޑަ އިޙްތިރާމެއް އަޅުގަނޑުމެން އަބަދުވެސް ވަރަށް ބޮޑަށް އިޙްތިރާމު ކުރަން ޖެހޭނެ. އިޙްތިރާމާ އެއްކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން މީގެ ޝައިޠާނާ ކިބައިން ރައްކާތެރިވާން އެދިގެން އަޢޫޛު ކިޔާފިއްޔާ، އަޢޫޛު ބިއްލާހި މިނައްޝައިޠާނިއްރަޖީމް. ރާގެއް ވެސް އެބަ އުފެދޭ. ރާގަކީ އިޙްސާސެއް އަޅުގަނޑުމެން މި ކިޔަނީ. އެހެންވީމަ، މިކަހަލަ ބައެއް ކަންތައްތަކުން ސަލާމަތްވެ، އަޅުގަނޑުމެން އެބަ ޖެހޭ މީގެ ތެރެއަށް ވައްދަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވީ ކީކޭތޯ؟ فاذكروني أذكركم واشكروا لي ولا تكفرون. ކިހިނެއްތޯ މިކަން ކުރާނެ ގޮތެއް އެންގެވީ؟ އެންމެ ފަސޭހަ ގޮތަކަށް، ولقد يسرنا القرآن للذكر فهل من مدكر. ޤުރުއާން ފަސޭހަކޮށްދެއްވީމޭ. ހަމަ އެއާއެކު އެންގެވީ، އަޅުގަނޑުމެން މިތާ މުބާރާތް ފެށިރޭ އިވިގެން ދިޔަ އާޔަތެއް، إنما المؤمنون الذين آمنوا وتطمئن قلوبهم بذكر الله. މުއުމިނުންނަކީ ﷲ ހަނދުމަކުރުމުން ހިތްހަމަޖެހިގެންދާ ބައެކޭ. މި ޤުރުއާން އެގޮތަށް ދެއްވާފަ، އަހަރުމެންނަށް މީގެ ތެރެއިން ފަސޭހަވާން އޮތްގޮތް ދެއްވާފަ އޮއްވާ، އަޅުގަނޑުމެން އެހެން ހަރަކާތްތަކެއް ކޮށްގެން އަޅުގަނޑުމެންގެ ހިތް އެހެން ދިމާލަކަށް ލަނބުވާ ގޮތަށް މިކަން ކުރުމަކީ ކޮށްގެން ވާނެ ކަމެއް ނޫން. ގިނަ ފަހަރަށް ހަރަކާތް ކުރަން ހަދާގެން އަޅުގަނޑުމެންގެ ވިސްނުން މި އިންނަނީ އަނގަޔަށް. އެކަމަކު އަޅުގަނޑުމެން ވިސްނުން ދާންޖެހެނީ ކަންފަތަށް. ކީއްވެތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފައިވޭ، فاستمعوا له وأنصتوا لعلكم ترحمون، ތިޔަބައިމީހުން ރަޙްމަތް ލައްވާތޯ. އެއީ ފަސޭހަވެގެން ދާނެ ގޮތް. އެހެންވެ އަޅުގަނޑު ހަމަ ކުރުކުރެވޭތޯ މިއުޅެނީ. ދެން ބެލެނިވެރިންނަށް ދަންނަވާލަން އޮތް ވާހަކަޔަކީ، ދަރިން ރަނގަޅު ކުދިންނަށް ހަދަން މަސައްކަތް ކުރާށޭ، މޮޅެތި ކުދިންނަށް ހަދަން މަސައްކަތް ނުކުރާށޭ. މޮޅު މި ލަފްޒާ، ރަނގަޅު މި ލަފްޒާ، މި ދެ މާނަ، މި ދެ އިހުސާސެއް ކުރެވޭ. އެހެންވެ މިއަށް ވިސްނާވަޑައިގަންނަވާ، ބައެއް ފަހަރަށް ކުދިން އެބަ ގެންގޮސްލާ ހަތަރު ފަސް މީހުން ކާރިއަށް ޖޭމް ވަނީ އިނގޭތޯ. ދާންވީ މަގެއް ނޭނގޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެންގެވީ، لا تحرك به لسانك لتعجل به إن علينا جمعه وقرآنه فإذا قرأناه فاتبع قرآنه ثم إن علينا بيانه. އެހެންވެ ވަގުތު ނަގާނެ ބައެއް ކަންތައްތަކަށް. ކެތްތެރިކަމާއެކު ކުދިން ރަނގަޅަށް ކުރިއަށް ގެންދަން މަސައްކަތް ކޮށްފިއްޔާ މީގެން ކުރިއަށް ދާނެ. ދެން އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ މިފަދަ މުބާރާތްތަކު ބޭއްވުމުގެ ބޮޑު މަޤްޞަދަކީ ކޮބައިތޯ؟ ސަރުކާރުން މިވަރު ބޮޑު ހޭދައެއް މި ކުރައްވަނީ ކީއް ކުރައްވަންތޯ؟ އާދެ، އެންމެ ބޮޑު ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަންގަވާފަ، إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون. ޤުރުއާން އަޑުއަހާގެން އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ވަރުގަދަ ވޭތޯ، އަޅުގަނޑުމެންނަކީ ﷲ ވަކީލު ކުރާ ބަޔަކަށް ވޭތޯ، މީގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކީ. ދެވަނަ ބޭނުމަކީ، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ޤުރުއާން ކިޔެވުމުގެ ޙާލަތު ދެނެގަނެ، އަޅުގަނޑުމެން ދެން ދާންވީ މަގުތައް ފަހިކޮށް، އެއަށް ކުރިމަތިލާނެ ގޮތްތައް ދެއްވުން. އާދެ، ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ކުދިން އެބަހުރި އިންޓަނޭޝަނަލް ފެންވަރަށް ކިޔެވޭނެ ފެންވަރު. އެހާ ރީތިކޮށް އެބަ ކިޔަވާ. މިފަހަރަކު މުބާރާތަކީ އަޅުގަނޑު ދަންނަވާނީ މިހާތަނަށް ބޭއްވި މުބާރާތްތަކު ތެރެއިން އެންމެ ރީތި، އެންމެ ގިނަ ރާގުތައް އަޑު އިވިގެން ދިޔަ މުބާރާތް. ވަރަށް ހެޔޮ ފާލެއް. އަޅުގަނޑުމެން ކުރީގަ މި މަސައްކަތް ކުރި ގޮތަށް ކުދިންނަށް އެބަ ބޭނުންވޭ ޕްލެޓްފޯމްތަކެއް ގިނައިން ޤުރުއާން އިއްވާ، ޙަފްލާތައް ބާއްވާ، މީގެ ތެރޭގަ ގިނަ ވަގުތު ހޭދަކުރެވޭނެ ގޮތްތަކެއް ހަމަޖައްސާ ދެއްވާ. އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން މިހާރު ފައްޓަވާ ތިހިރަ ޕްރޮގްރާމް ތެރެއިން މިކަން އިތުރު ކުރައްވާ އަޅުގަނޑުމެން ކުދިންނަށް ކުރިއަށް ފާގަތި މުސްތަޤުބަލެއް މަގު ފަހިކޮށްދެއްވާނެ ކަމަށް. ދެން އަޅުގަނޑު ވާހަކަ ނިންމާލުމުގެ ކުރިން ހަމަ އެއް ވާހަކައެއް މުޅި ޖަމާޢަތަށް، މުޅި އުއްމަތަށް އަޅުގަނޑު ދެން އަހާލަން ބޭނުން. އަޅުގަނޑުމެން ވަރަށް ފަޚުރުވެރިވާ ކަމެއް. އަޅުގަނޑުމެންގެ ރޭގެ އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް އޮތީމަ، އަޅުގަނޑުމެން ވަރަށް ފަޚުރުވެރިކޮށް ދައްކާ ވާހަކައެއް އަޅުގަނޑު ދިވެހިންނަކީ އިސްލާމް ދީނު ދެއްވާ މި ނިޢުމަތް ދެއްވާފަ އޮތީތީ. އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް، އަމިއްލަ ފަރުދީ ގޮތުން ވިސްނާލައްވަވާ، ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެންނަށް މި ނިޢުމަތް ދެއްވީތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރު ކުރެވުނީ، ޙަމްދު ކުރެވުނީ. އެހެންވީމަ، މީ އަމިއްލަ ނަފްސަށް މި ސުވާލު ކުރައްވާ ވަރަށް ގިނަ ސުވާލުގެ ޖަވާބު ލިބިވަޑައިގަންނަވާނެ. ކެތްތެރިކަމާއެކު އަޅުގަނޑު ވާހަކަ އަޑުއެއްސެވީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު މި ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ ޑޮކްޓަރ ޝަހީމް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އުސްތާޛް އަޙްމަދު ތައުފީޤް. އަދި ކީރިތި ޤުރުއާން މުބާރާތެއްގަ ބައިވެރިން ސަމާލުކަން ދޭންޖެހޭ ވަރަށް ވެސް މުހިއްމު ނުކުތާތަކެއް އުސްތާޛްގެ ވާހަކަފުޅުން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ހިނގައްޖެ. އެއީ އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް ޚާއްޞަކޮށް މުދައްރިސުންނާ ދަރިވަރުންނަށް ނުހަނު އަގުހުރި އިރުޝާދުތަކެއް ކަމުގަ ވާނެ ކަމާމެދު ޝައްކެއް ނެތް. އަދި މިފަދަ ބޮޑު މުހިއްމު މުބާރާތެއް ފެށިގެން ނިމިގެން ދިޔުމުގަ ގިނަ ބައެއްގެ ރޭވުންތެރިކަމާ މަޝްވަރާޔާ ބުރަ މަސައްކަތްތަކެއް އެކުލެވިގެން ވާނެ ކަމީ ދެބަސްވެވޭނެ ކަމެއް ނޫން. އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން ޤުރުއާން ކިޔެވުމުގެ ގައުމީ މުބާރާތް ބޭއްވުމުގެ މޭސްތިރިއަކީ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންގެ ލޮބުވެތި ވަޒީރު. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރުގެ ވާހަކަފުޅު ދެއްކެވުން. ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا رسول الله محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين، وبعد. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަޠީފް، ވަޒީރުންގެ މަޖިލީހުގެ އެކުވެރި ޢިއްޒަތްތެރި މެމްބަރުން، މި ޖަލްސާގަ ބައިވެރިވަޑައިގަންނަވާ ސަރުކާރުގެ އެކިއެކި މުއައްސަސާތަކުގެ އިސްވެރިން، މިރޭގެ މި ޙަފްލާގެ އެންމެ ޝަރަފްވެރި ބައިވެރިންނާ، އެ ބައިވެރިންގެ ބެލެނިވެރިންނާ، އެކިއެކި މުއައްސަސާތަކުގެ ވެރިން، މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވާ އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިރޭ އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ކަމުގަ ދެކެނީ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާން އުނގެނި އުނގަންނައިދިނުމުގެ މަތިވެރި ނިޢުމަތް މިންވަރު ކުރެއްވި ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރުން. އެއަށްފަހުގަ މިރޭގެ މި އުފާވެރި ޖަލްސާ ޝަރަފްވެރިކޮށްދެއްވުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް ވަޑައިގެންނެވި ކަމަށްޓަކާ، އެމަނިކުފާނަށް މި ވުޒާރާގެ ނަމުގަޔާ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތް، 36 ވަނަ ޤައުމީ މުބާރާތުގެ އެންމެހާ ބައިވެރިންގެ ނަންފުޅުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ރައްދުކުރަން. އަދި ހަމައެއާއެކުގަ މި ޝުކުރުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަޠީފާ ވަޒީރުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން ޝާމިލް ކުރަން. މިރޭ އަޅުގަނޑުމެންނަށް މި ޙަފްލާގެ ތެރެއިން ފެނިގެން މިދަނީ ދިވެހި ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތަށް ދެއްވާ އަހައްމިޔަތުކަން. މުޅި ސަރުކާރު އެކީގަ މި ހޯލުގެ ކުރީ ސަފުގަ ތިއްބެވި ތިއްބެވުމަކީ އެއީ، ޤުރުއާން ކިޔެވުމުގެ މި ޤައުމީ މުބާރާތުގެ ބައިވެރިންނާ، އެ ބައިވެރިންނާ އެކުގަ ތިއްބެވި ހިތްވަރުގަދަ ބެލެނިވެރިންނާ، މި މުބާރާތުގެ ބައިވެރިވި އެންމެހާ ފަރާތްތަކަށް ލިބިގެންދާ ވަރަށްވެސް ބޮޑު ހިތްވަރެއް. އަޅުގަނޑު ދަންނަވާނީ މިއީ މިއިން ޒަމާނަކު މި ޖަލްސާ މިގޮތަށް ކުރިއަށް ގެންދެވޭ ފުރަތަމަ ފަހަރު ކަމަށް ވެދާނެ. އެއީ ސަރުކާރުގެ އެހާ ގިނަ ވެރިންނަށް ރައީސުލްޖުމްހޫރިއްޔާއަށް، ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބަށް، މިހާ މަތީ ފެންވަރުގަ މި ޖަލްސާ މިއިން ޒަމާނަކު ބޭއްވިފަވާ ކަމެއް އަޅުގަނޑުގެ ހަނދާނަކު ނެތް. އެހެންކަމުން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ވުޒާރާއިން އޮތް އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ، ކީރިތި ޤުރުއާނުގެ ޢިލްމު ދިވެހިރާއްޖޭގެ ފެތުރުމުގަ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަމިއްލަފުޅު ގޮތުން ވެސް މިކަމަށް ދެއްވާ އަހައްމިއްޔަތުކަން. ޝައްކެއްވެސް ނެތް. އެމަނިކުފާނު މާލެ ސިޓީގެ މޭޔަރަކަށް ހުންނެވި ދުވަސްވަރުގައި ވެސް ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މުބާރާތެއް ފައްޓަވާ، ވަރަށް ހިތްގައިމުކޮށް އެ މަސައްކަތް ކުރިއަށް ގެންދެވި. އެހެންކަމުން އަޅުގަނޑު ގަބޫލުކުރަނީ، އެމަނިކުފާނުގެ ޒަޢާމަތުގަ މިރޭ މި ހުޅުވިގެން މިދަނީ މުޅިން އަދި އާ ޞަފްޙާއެކޭ. ކީރިތި ޤުރުއާނުގެ ޢިލްމު ދިވެހިރާއްޖޭގެ ކަންކޮޅުތަކުގަ ފެތުރުއްވުމަށް މުހިއްމުކަން ދެއްވާނެ ކަމުގެ ވަރަށް މަތީ ނިޝާނެއް މިރޭ މި ޙަފްލާއިން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އާދެ، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތު. އޭގެ މާނަޔަކީ، މި މުބާރާތަކީ މިއީ 36 އަހަރު ކުރިން ފެށުނު ޤައުމީ މުބާރާތެއް. އަޅުގަނޑަކީ މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅުން މި މުބާރާތުގެ ބައިވެރިއެއްގެ ގޮތުން އެކި ފަހަރު މަތިން ބައިވެރިވި މީހެއް. އަދި ފަހުން މުބާރާތުގެ ފަނޑިޔާރެއްގެ ގޮތުން ވެސް ބައިވެރިވުނު މީހެއް. އަދި ފަހުން މި މުބާރާތް ވިލަރެސް ކުރާ ވަޒީރުގެ ހައިސިއްޔަތުން މި ވަގުތު ވެސް މި ފިޔަވަޅުމަތީގަ ހުއްޓި މިހުރީ. ޖަލްސާ ނުވަތަ ޤައުމީ މުބާރާތް އިފްތިތާޙު ކުރުމުގެ ޖަލްސާގަ އަޅުގަނޑު ދެންނެވި ފަދައިން މިރޭ ވެސް ތަކުރާރު ކޮށްލަން ބޭނުންވޭ، ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތަކީ އޭގެ ޒާތުގެ މަދްރަސާއެއް. ވަރަށް ގިނަ ހުނަރުވެރި، ފަންނުވެރި، މޮޅު ދަރިވަރުން، މުދައްރިސުން، އުސްތާޒުން އޭގެ ތެރެއިން ނެރުނު ބޮޑު ހަރަކާތެއް. އެހެންކަމުން، މިރޭ މި ފިޔަވަޅު މަތީގަވެސް މި މުބާރާތުގެ މުއައްސިސް ރައީސް އަލްއުސްތާޛު މައުމޫން ޢަބްދުލް ޤައްޔޫމަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގަ ޝުކުރު ދަންނަވަން. ސަބަބަކީ، އެމަނިކުފާނު ރާއްޖޭގެ މި ފެއްޓެވި މި ހަރަކާތް މި ދަނީ ކުރިއަށް އިރާދަކުރެއްވިޔާ. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަ އިތުރަށް މި ހަރަކާތް ވަރުގަދަކޮށް، ދިވެހިރާއްޖޭގެ ތާރީޚުގަ މި މުބާރާތުގެ ވާހަކަ ރަން އަކުރުން ފަވާލެވޭނެ ކަމާ މެދުގަ އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ސަބަބަކީ، އެމަނިކުފާނު މިކަމަށް ދެއްވާ އަހައްމިޔަތުކަމާ އިސްކަން. އެއީ އަޅުގަނޑުމެން އެންމެން އެކަމަކުން ހިތްވަރު ލިބިގަންނަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑަށް ޔަގީން މިރޭ މި ޙަފްލާގަ ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ މުޚާޠަބްކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަރަށް މުހިއްމު ވާހަކަފުޅުތަކެއް ދައްކަވާނެ. އެހެންވީމަ، އެމަނިކުފާނުގެ އެ ވާހަކަފުޅުތަކަށް ހުރަހަކަށް ވާކަށް އަޅުގަނޑު ނެތިން. އެހެން ނަމަވެސް، ދެތިން ވާހަކައެއް އަޅުގަނޑު ދަންނަވާލާފަ މި ފިޔަވަޅު މަތިން އަޅުގަނޑު ވަކިވެގެން ދާނަން. މި ފަހަކަށް އައިސް ދިވެހިރާއްޖޭގެ ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ ޒުވާނުންގެ އަދަދު މިވަނީ އިތުރުވެފަ. މިރޭވެސް 32 ޙާފިޒުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ތާޖު ދެއްވާނެ. އަޅުގަނޑުމެން ގަސްތުކުރަނީ މި އަންނަ އަހަރުން ފެށިގެން ޙާފިޒުން ގްރެޖުއޭޓްވާ ޙަފްލާއަކީ އެއީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތުގެ ޙަފްލާއާ ވަކިން ބޭއްވޭ ޤައުމީ ފެންވަރުގެ ބޮޑު އެހެން ޙަފްލާއަކަށް ހަދަން. ސަބަބަކީ، މި މުބާރާތުގެ ތެރޭގަ ޤުރުއާން ހިތުދަސްކުރާ ކުދިންނަށް އިނާމް ދިނުން ހިމެނިފަ އޮންނަނީ ޒަމާނުއްސުރެ އޮތް ގޮތެއް އެއީ. އެއީ ވަރަށް މަދުން އަހަރަކު ކުދިން ދަސްކުރާތީވެ، އެކަކު ނުވަތަ ދެ މީހަކު ނުވަތަ ތިން މީހަކު. އެކަމަކު މިހާރު 30އަށްވުރެ މައްޗަށް އެބަދޭ. އެހެންވެ މި ދެ ޙަފްލާ، ދެ ކަންތައް، ދެ ހަރަކާތް އެއްކޮށްގެން ގެންދިއުމަކީ އެއްވެސް ހަރަކާތަކަށް ދޭންޖެހޭ ޙައްޤު ޤަދަރު ނުދެވިދާ ކަމެއް. އެހެންވީމަ، ޤައުމީ ޤުރުއާން މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމުގެ ޙަފްލާއަކީ ވަކި ޙަފްލާއެއްގެ ގޮތުގަ ބޭއްވިފަ، ޙާފިޒުންގެ ގްރެޖުއޭޝަން އެއީ ވަރަށް ބޮޑު ޤައުމީ އެހެން ޙަފްލާއަކަށް ހެދުމަށް އަޅުގަނޑު ބޭނުންވޭ، ޤައުމީ ފެންވަރުގަ ކުރިއަށް ގެންދެވޭ ޙަފްލާއެއްގެ ގޮތުގަ. އެހެންވެ، އެގޮތަށް މި އަންނަ އަހަރުން ފެށިގެން މިކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ވާހަކަ އަޅުގަނޑު މިރޭ ދަންނަވާލަން ބޭނުންވޭ. އިރާދަކުރެއްވިޔާމު، އަޅުގަނޑުމެން މިދަނީ ޒުވާން ޖީލަށް ކީރިތި ޤުރުއާން އުނގެނި، އުނގަންނައިދިނުމުގެ ފުރުޞަތު ތަނަވަސްކުރަން. ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ގާތުން މިކަންކަން ބައްލަވާ، އަޅުގަނޑު ކައިރި ވިދާޅުވި، ތިމަން މަނިކުފާނު ބޭނުންފުޅުވެލައްވަނީ މި މުބާރާތު ކަންތައް ވެސް އެންމެ މަތީ ފެންވަރުގަ ކުރިއަށް ގެންދިއުމަށޭ ދިވެހިރާއްޖޭގެ. އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އުފާކުރާ ކަމެއް ހަގީގަތުން. އެހެންވީމަ، މި މުބާރާތް އިންތިޒާމުކޮށް، މިހާ ކުރު މުއްދަތެއްގެ ތެރޭގަ މި ހަރަކާތް ނިމި، މިހާ އަވަހަށް މީގެ ނަތީޖާ ފާޅުކުރެވި، މިހާ ބޮޑު ޙަފްލާއެއް މިކަމުގަ ބޭއްވިގެން ދާ ކަމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން އުފާކުރަން. މި ހަރަކާތް އިންތިޒާމް ކުރުމުގަ ބައިވެރިވަޑައިގެންނެވި، މަސައްކަތް ކޮށްދެއްވި، ޚިދުމަތް ކުރެއްވި އެންމެހާ ޚިދުމަތްތެރިންނަށް އަޅުގަނޑު މިރޭ ވަރަށް ޚާއްޞަ ޝުކުރެއް ރައްދުކުރަން. ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ އިސް ވެރިން، އިސްލާމީ ކަންކަމާ ބެހޭ ވުޒާރާގެ ކަމާ ބެހޭ ބޭފުޅުން، އެކި އެކި މުއައްސަސާތަކުގެ ވެރިން، ތަޢުލީމީ ވުޒާރާ، ސިޓީ މިނިސްޓްރީ، އަދި މި ހުރިހާ މުއައްސަސާއަކުން މި މުބާރާތުގެ ކަންކަމުގަ ވެދެއްވި އެހީތެރިކަމާ އެއްބާރުލުން ވަރަށް ބޮޑަށް ފާހަގަކޮށް، ހުރިހާ ފަރާތަކަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ވާހަކަ ދިގުކުރާކަށް ނެތީމު. އަޅުގަނޑުމެން މިއަދު އެންމެން ވެގެން މަސައްކަތް ކުރަންވީ، ކީރިތި ޤުރުއާން ރީތިކޮށް ކިޔަވާ ޖީލެއް ބިނާކުރުމަށް މަސައްކަތް ކުރާ ފަދައިން، ކީރިތި ޤުރުއާނުގަ ބަޔާންވެގެންވާ ރިވެތި އަޚުލާގުގެ މައްޗަށް ތަރުބިޔަތުވެފައި ޖީލެއް ބިނާކުރުމަށް އަޅުގަނޑު މަސައްކަތް ކުރަންޖެހޭ. ކީރިތި ޤުރުއާނުގަ ވަރަށް މަދު އަދަބުތަކެއްގެ ވާހަކަ ބަޔާން ކުރައްވާފައި. އަދަބެއް މިދެންނެވީ ޢުޤޫބާތުގެ ވާހަކަ. އެހެން ނަމަވެސް، ރިވެތި އަޚުލާގުގެ އެތައް ސަތޭކަ ސިފަތަކެއްގެ ވާހަކަ ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވޭ. އިޙްސާންތެރިވުމަށް، އުޚުއްވަތްތެރިކަން ދެމެހެއްޓުމަށް، އެއްބައިވަންތަވުމަށް، މައިންބަފައިންނަށް އިޙްސާންތެރިކޮށް ހިތުމަށް، ޣީބަ ނުބުނުމަށް، ފުރައްސާރަ ނުކުރުމަށް، އެކަކު އަނެކަކަށް އަޅާލުމަށް، އަނބިދަރީންގެ ޙައްޤުތައް އަދާކުރުމަށް، އިޙްތިރާމް ކުރުމަށް، ވެރިންނަށް ކިޔަމަންތެރިކަން އަދާކުރުމަށް، ރައްޔިތުންގެ ޙައްޤުތައް އަދާކޮށްދިނުމަށް، ޢަދުލަށް ޙުކުމް ކުރުމަށް، މިގޮތަށް ޤުރުއާންގަ ބަޔާންވެފައިވާ ވަރުގަދަ އިޖްތިމާޢީ އަޚްލާޤިއްޔާތު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ޤާއިމު ކުރެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، އެއީ ޙަޤީޤީ ބާއްޖަވެރިކަމަކީ. އެހެން މިއަދު އަޅުގަނޑުމެން ޢަޒުމް ކަނޑައަޅުވި އެކަމަށްޓަކާ އިރާދަ ކުރެއްވިޔާ، ސަރުކާރުގެ ފަރާތުން އިސްލާމީ ކަންކަމާ ބެހޭ ވުޒާރާއާ ޙަވާލު ކުރައްވާފައިވާ މަސްއޫލިއްޔަތު އަދާކުރުމުން ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދުގެ ދަށުން އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަމާއެކުގަ އެ މަސައްކަތް އަދާކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު މިރޭވެސް އަރުވަން. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ މާތް ﷲ އަޅުގަނޑުމެން އެންމެނަށް ހެޔޮ ވިސްނުން ދެއްވާ. އަޅުގަނޑުމެންނަކީ ހެޔޮ ބަސް އަޑުއަހާ، ހެޔޮ ބަސް ޤަބޫލު ކުރާ ބަޔަކު ކަމުގަ ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ލޮބުވެތި ވަޒީރު. އާދެ، ޅައުމުރުގަ ޤުރުއާން ތިލާވަތު ކުރުމާ މުބާރާތްތަކުގަ ބައިވެރިވެ ވަނަތައް ޙާޞިލްކޮށްފައިވާ ބޭފުޅަކު މި މުބާރާތް ބޭއްވުމުގެ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރެއްވުމަކީ ކީރިތި ޤުރުއާނަށް އެމަނިކުފާނުގެ ހިތްޕުޅުގަ އޮންނަ ޤަދަރާ އިޙްތިރާމް ރަމްޒުކޮށްދޭ ކަމެއް. ކީރިތި ޤުރުއާންގެ ޢިލްމުން މަނިކުފާނު ތިޔަ ދެއްވި އަގުހުރި ފިލާވަޅުތަކެއް. އަދިވެސް އެއްފަހަރު ލޮބުވެތި ވަޒީރަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މިރޭގަ މި ފާހަގަކުރަނީ ވަރަށް ގިނަ ބައެއްގެ އަގުހުރި ވަގުތާ ދީލަތި އެހީތެރިކަން ލިބިގެންދިޔަ ބަރަކާތްތެރި މަސައްކަތެއްގެ ނިމުން. އެބޭފުޅުންގެ އަގުވަޒަން ކުރުމަކީ ހަމަގައިމުވެސް މި މުބާރާތުގެ ކުރިމަގު އުޖާލާވާނެ ކަމެއް ކަމުގަ ދެކެން. ދެން އޮންނާނީ ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދޭ ފަރާތްތަކަށް ހަނދާނީ ލިޔުން ދެއްވުމާ، އަދި ވަނަވަނައަށް ހޮވޭ ފަރާތްތަކަށް އިނާމު ދެއްވުން. މި އައިޓަމް ފުރިހަމަ ކޮށްދެއްވާނީ އައްޝައިޚް އިމްތިތާޢު ޢައްބާސް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މި ދަންނަވާލަނީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގަ ފަނޑިޔާރުކަން ކޮށްދެއްވި ފަރާތްތަކުގެ ނަންތައް. ފަނޑިޔާރުންނަށް ހަނދާނީ ލިޔުން ބައްސަވާ ދެއްވުމަށް މި ދަންނަވާލަނީ މަސްޖިދުއް ސުލްޠާން މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމްގެ އިސް އިމާމް ފަޟީލަތުއްޝައިޚް މުޙައްމަދު ލަޠީފަށް. އަރިހުގަ ވަޑައިގަންނަވާނީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިސްލާމިކް އެފެއާޒް އަލްއުސްތާޛް ޢަބްދުﷲ ސަޢުދާން. ފަނޑިޔާރު އަލްޤާރީ އަޙްމަދު ތައުފީޤް ޢަބްދުއްރަޙްމާން. ފަނޑިޔާރު އަލްޤާރީ އިބްރާހީމް ޝަރީފް. ފަނޑިޔާރު އަލްއުސްތާޛާ ފަރީދާ މުޙައްމަދު. ފަނޑިޔާރު އަލްޙާފިޡް މުޙައްމަދު ރިޔާޟް. ފަނޑިޔާރު އަލްޙާފިޡް އިބްރާހިމް ޒުހައިރު. ފަނޑިޔާރު އަލްޙާފިޡް އިބްރާހިމް ރަމްޒީ. ފަނޑިޔާރު އައްޝައިޚް އަޙްމަދު މައުމޫން. ޝުކުރިއްޔާ އިސް އިމާމް އައްޝައިޚް މުޙައްމަދު ލަޠީފް އަދި ސްޓޭޓް މިނިސްޓަރ އަލްއުސްތާޛް ޢަބްދުﷲ ސަމަދާން. ދެން މި ދަންނަވާލަނީ މުބާރާތުގެ ކީ ސްޓޭޖްތަކުންނާ މުއައްސަސާތަކުގެ ބައިން ބަލައިގެން އަދި ނުބަލާ ކިޔުމުގެ ގޮފިން އަދި ޙާފިޡުންގެ ބައިން ތިންވަނައަށް އައިސްފައިވާ ބައިވެރިންގެ ނަންތައް. ވަނަތަކަށް އައިސްފައިވާ ދަރިވަރުންނަށް ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުން ދޭ ވައުޗާ، ސެޓްފިކެޓް އަދި ހަނދާނީ ފިލާ ދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިސްލާމިކް އެފެއާޒް އަލްއުސްތާޛް ޢަބްދުﷲ ސައުދާނަށް. އަރިހުގައި ވަޑައިގަންނަވާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރުގެ ނާއިބް އަލްއުސްތާޛް ޢަބްދުލް ޣަފޫރު އަޙްމަދު. ފައުންޑޭޝަން ސްޓޭޖުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ތިންވަނަ ޔޫސުފް ޒާން ބިން މުޙައްމަދު، ތިލަދުންމަތީ އުތުރުބުރީ އަތޮޅު ކައުންސިލް. ކީ ސްޓޭޖް އެކަކުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ތިންވަނަ ޔޫސުފް އާކިން އަޙްމަދު ސަޢީދު، ޖަމާލުއްދީން ސްކޫލް. ކީ ސްޓޭޖް ދޭކުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ތިންވަނަ ނޫރައިން ބިންތު ޢަބްދުﷲ، އަރިއަތޮޅު އުތުރުބުރީ އަތޮޅު ކައުންސިލް. މި އިނާމު އަޅުގަނޑުމެން ފަހުން ރައްދުކޮށްދޭނަން. ކީ ސްޓޭޖް ތިނަކުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ތިންވަނަ ސާރާ ޢަބްދުއް ނާޞިރު، ޢިއްޒުއްދީން ސްކޫލް. ކީ ސްޓޭޖް ހަތަރަކުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ތިންވަނަ މުޙައްމަދު ސާޢީ ސާދިމް، މާލެ އަތޮޅު އަތޮޅު ކައުންސިލް. ކީ ސްޓޭޖް ފަހަކުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ތިންވަނަ އާމިނަތު ނަސްރަތު، ތިލަދުންމަތީ އުތުރުބުރީ އަތޮޅު ކައުންސިލް. ފައުންޑޭޝަން ސްޓޭޖުން ނުބަލާ ކިޔުމުގެ ގޮފިން ތިންވަނަ ޟަމްޟަމް ޢަބްދުﷲ އާދަމް، ތިލަދުންމަތީ އުތުރުބުރީ އަތޮޅު ކައުންސިލް. ކީ ސްޓޭޖް އެކަކުން ނުބަލާ ކިޔުމުގެ ގޮފިން ތިންވަނަ އައިކާ ޢަލީ ވަޙީދު، މުޙްޔިއްދީން ސްކޫލް. ކީ ސްޓޭޖް ދޭކުން ނުބަލާ ކިޔުމުގެ ގޮފިން ތިންވަނަ ޢާއިޝަތު ރީޝް ނަސީމް، ތިލަދުންމަތީ އުތުރުބުރީ އަތޮޅު ކައުންސިލް. ކީ ސްޓޭޖް ތިނަކުން ނުބަލާ ކިޔުމުގެ ގޮފިން ތިންވަނަ މަޒީނާ ޢަބްދުﷲ އަޙްމަދު، ނިލަންދެ އަތޮޅު އުތުރުބުރީ އަތޮޅު ކައުންސިލް. ކީ ސްޓޭޖް ހަތަރަކުން ނުބަލާ ކިޔުމުގެ ގޮފިން ތިންވަނަ ޢާއިޝަތު ނަޝާ ނަޙްސަން، އިސްކަންދަރު ސްކޫލް. ކީ ސްޓޭޖް ފަހަކުން ނުބަލާ ކިޔުމުގެ ގޮފިން ތިންވަނަ އަޙްމަދު ޝަލްޝަލް ރަޝާދު، ގާފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. މުއައްސަސާތަކުގެ ބައިން ފަސް ފޮތުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ތިންވަނަ ޒީޝާ ޢަބްދުﷲ ޚަލީލް، އަސާސް ޤުރުއާން ކިލާސް. މުއައްސަސާތަކުގެ ބައިން 10 ފޮތުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ތިންވަނަ މާހްރޫ ޝަރަފުއްދީން، އަލިފުށި ޤުރުއާން ސެންޓަރ. މުއައްސަސާތަކުގެ ބައިން 15 ފޮތުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ތިންވަނަ އަޙްމަދު ޝަޔާން ޙަސަން، މަރުކަޒު ނޫން. މުއައްސަސާތަކުގެ ބައިން 20 ފޮތުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ތިންވަނަ ޙައްވާ އަޙްދާ ޢާމިރު، ކެލާ ޔޫތު ފޯރަމް. މުއައްސަސާތަކުގެ ބައިން 30 ފޮތުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ތިންވަނަ މަރްޔަމް މަލަކާ މާހިރު، ތޮއްޑޫ ޔޫތު މޫވްމަންޓް. މުއައްސަސާތަކުގެ ބައިން ތިން ފޮތުން ނުބަލާ ކިޔުމުގެ ގޮފިން ތިންވަނަ ފާޠިމަތު އަފްޝީން ޢަބްދުﷲ، ތަންޒީލުލް ޤުރުއާން ކްލާސް. މުއައްސަސާތަކުގެ ބައިން ހަ ފޮތުން ނުބަލާ ކިޔުމުގެ ގޮފިން ތިންވަނަ ޒުރައިކް ބިން ޒައިދް، ތަންޒީލުލް ޤުރުއާން ކްލާސް. މި އިނާމް އަޅުގަނޑުމެން ފަހުން ރައްދުކޮށްދޭނަން. މުއައްސަސާތަކުގެ ބައިން 10 ފޮތުން ނުބަލާ ކިޔުމުގެ ގޮފިން ތިންވަނަ އަޙްމަދު ޔޫސުފް ބިން ސަޢީދް، އަސާސް ޤުރުއާން ކްލާސް. މުއައްސަސާތަކުގެ ބައިން 20 ފޮތުން ނުބަލާ ކިޔުމުގެ ގޮފިން ތިންވަނައަށް އެއްވެސް ބައިވެރިޔަކު ހޮވިފައެއް ނުވޭ. ޙާފިޡުންގެ ބައިން ތިންވަނަ މުޙައްމަދު އަޝްހަމް ޢަލީ، ހުރަވީ ސްކޫލް. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ އަލްއުސްތާޛް ޢަބްދުﷲ ސަޢުދާން އަދި ނާއިބް ވަޒީރު އަލްއުސްތާޛް ޢަބްދުލް ޣަފޫރު. އަޅުގަނޑު މި ދަންނަވާލަނީ މުބާރާތުގެ ކީ ސްޓޭޖްތަކުން ބަލައިގެން އަދި ނުބަލާ ކިޔުމުގެ ގޮފިން ދެވަނައަށް އައިސްފައިވާ ބައިވެރިންގެ ނަންތައް. ވަނަތަކަށް އައިސްފައިވާ ދަރިވަރުންނަށް ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުން ދޭ ވައުޗާ، ސެޓްފިކެޓް އަދި ހަނދާނީ ފިލާ ދެވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ދިފާޢީ ވަޒީރު އަލްފާޟިލް މުޙައްމަދު ޣައްސާން މައުމޫނަށް. އަރިހުގަ ވަޑައިގަންނަވާނީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ މުޙައްމަދު ޝުޖާޢު ޢަބްދުލް ޙަކީމް. ފައުންޑޭޝަން ސްޓޭޖުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ދެވަނަ އައިލިޝް އިވާން އާދަމް، އަރިއަތޮޅު އުތުރުބުރީ އަތޮޅު ކައުންސިލް. ކީ ސްޓޭޖް އެކަކުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ދެވަނަ ޢާއިޝަތު ބިންތު އިބްރާހީމް ރަޝީދު ޙަސަން، އަލްމަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ކީ ސްޓޭޖް ދޭކުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ދެވަނަ ޔޫޝަޢު ޢަލީ ޖަމްޝީދު، މާލެ އަތޮޅު އަތޮޅު ކައުންސިލް. ކީ ސްޓޭޖް ތިނަކުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ދެވަނަ ޒާމިން ޢަބްދުﷲ ޚަލީލް، އިސްކަންދަރު ސްކޫލް. ކީ ސްޓޭޖް 4ކުން ބަލާން ކިޔުމުގެ ގޮފިން ދެވަނަ އާއިޝަތު އައިލީން އަޝްފާގް، އަރިއަތޮޅު އުތުރުބުރީ އަތޮޅު ކައުންސިލް. ކީ ސްޓޭޖް 5ކުން ބަލާން ކިޔުމުގެ ގޮފިން ދެވަނަ މުޙައްމަދު މާދިން މޫސާ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފައުންޑޭޝަން ސްޓޭޖުން ނުބަލާ ކިޔުމުގެ ގޮފިން ދެވަނަ މާކިން ބިން މުޢާޛް، މިލަދުންމަޑުލު އުތުރުބުރީ އަތޮޅު ކައުންސިލް. ކީ ސްޓޭޖް 1ކުން ނުބަލާ ކިޔުމުގެ ގޮފިން ދެވަނަ ޔުމްނު އިސްމާޢީލް ރަޝީދު، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ކީ ސްޓޭޖް 2ކުން ނުބަލާ ކިޔުމުގެ ގޮފިން ދެވަނަ މޫސާ ޝައްފާފް އަޙްމަދު، އަރިއަތޮޅު އުތުރުބުރީ އަތޮޅު ކައުންސިލް. ކީ ސްޓޭޖް 3ކުން ނުބަލާ ކިޔުމުގެ ގޮފިން ދެވަނަ އަރީކް ހާދީ މުޙައްމަދު، ހިރާ ސްކޫލް. ކީ ސްޓޭޖް 4ކުން ނުބަލާ ކިޔުމުގެ ގޮފިން ދެވަނަ އުވައިސް ބިން އިނާސް، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ކީ ސްޓޭޖް 5ކުން ނުބަލާ ކިޔުމުގެ ގޮފިން ދެވަނަ އުރުޖުވާން މުޙައްމަދު، އަލްމަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ޝުކުރިއްޔާ ވަޒީރު މުޙައްމަދު ޣައްސާން މައުމޫން އަދި ސްޓޭޓް މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ޝުޖާޢު ޢަބްދުލް ޙަކީމް. ދެން މިދަންނަވާލަނީ މުބާރާތުގެ މުއައްސަސާތަކުން ބަލާގެން ނުބަލާ ކިޔުމުގެ ގޮފިން އަދި ޙާފިޒުންގެ ބައިން ދެވަނައިން އައިސްފައިވާ ބައިވެރިންގެ ނަންތައް. ވަނަތަކަށް އައިސްފައިވާ ދަރިވަރުންނަށް ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުން ދޭ ވައުޗާ، ސެޓްފިކެޓް އަދި ހަނދާނީ ފިލާ ދެވުމަށް އަޅުގަނޑު މިދަންނަވާލަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދަށް. އަރިހުގައި ވަޑައިގަންނަވާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ޑިރެކްޓަރ ޖެނެރަލް ޢަބްދުލް ޢަޒީޒް އިސްމާޢީލް. މުއައްސަސާތަކުގެ ބައިން ފަސް ފޮތުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ދެވަނަ ނަބާ ބިންތު ފާތިމް، ޙަލަޤާތުލް ޤުރުއާން. މުއައްސަސާތަކުގެ ބައިން 10 ފޮތުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ދެވަނަ މަރްޔަމް ނައުހާ ނަސީމް، ތަދްރީސުލް ޤުރުއާނުލް ކަރީމް. މުއައްސަސާތަކުގެ ބައިން 15 ފޮތުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ދެވަނަ އަޙްޝަމް އަޙްމަދު ޢަލީ، ޔުނައިޓެޑް ފޯ މައިމީދޫ ޔޫތް ޑިވެލޮޕްމަންޓް. މުއައްސަސާތަކުގެ ބައިން 20 ފޮތުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ދެވަނަ މުސްލާ މޫސާ، ނާރެސް. މުއައްސަސާތަކުގެ ބައިން 30 ފޮތުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ދެވަނަ ޒަހާ އިސްމާޢީލް ނަޞީރު، ތަދްރީސުލް ޤުރުއާނުލް ކަރީމް. މުއައްސަސާތަކުގެ ބައިން ތިން ފޮތުން ނުބަލާ ކިޔުމުގެ ގޮފިން ދެވަނަ އާމިނަތު އަޒްކާ މުޙައްމަދު ރަޝީދު، އިޔާރު ޤުރުއާން ކިލާސް. މުއައްސަސާތަކުގެ ބައިން ހަ ފޮތުން ނުބަލާ ކިޔުމުގެ ގޮފިން ދެވަނަ މަރްޔަމް އަޒާ ޢާދިލް، ޗޭނު ޤުރުއާން ކްލާސް. މުއައްސަސާތަކުގެ ބައިން 10 ފޮތުން ނުބަލާ ކިޔުމުގެ ގޮފިން ދެވަނަ ޚަޝްޔަތް ޒީދާ ބިންތު ޒައިދް، ތަންޒީލުލް ޤުރުއާން ކްލާސް. މި އިނާމް އަޅުގަނޑުމެން ފަހުން ރައްދުކޮށްދޭނަން. މުއައްސަސާތަކުގެ ބައިން 20 ފޮތުން ނުބަލާ ކިޔުމުގެ ގޮފިން ދެވަނަ ޢަބްދުﷲ ޢައްޔާޝް އިބްރާހީމް ޝާހް، ވިނަވި ޤުރުއާން ކްލާސް. ޙާފިޡުންގެ ބައިން ދެވަނަ އާލާ ޢަޒްމަތް ޖަމީލް، ވިނަވި ޤުރުއާން ކްލާސް. ޝުކުރިއްޔާ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު އަދި ޑިރެކްޓަރ ޖެނެރަލް ޢަބްދުލް ޢަޒީޒް އިސްމާޢީލް. އަޅުގަނޑު މިދަންނަވާލަނީ މުބާރާތުގެ ކީ ސްޓޭޖްތަކުން ބަލައިގެން އަދި ނުބަލާ ކިޔުމުގެ ގޮފިން އެއްވަނައަށް އައިސްފައިވާ ބައިވެރިންގެ ނަންތައް. ވަނަތަކަށް އައިސްފައިވާ ދަރިވަރުންނަށް ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުން ދޭ ވައުޗާ، ސެޓްފިކެޓް އަދި ޓްރޮފީ ދެއްވުމަށް އަޅުގަނޑު މިދަންނަވާލަނީ ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އަލްފާޟިލް އާދަމް ނަޞީރު އިބްރާހީމަށް. އަރިހުގައި ވަޑައިގަންނަވާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރުގެ ނާއިބް އަލްފާޟިލް އިބްރާހީމް ޢާޞިމް. ފައުންޑޭޝަން ސްޓޭޖުން ބަލައިގެން ކިޔުމުގެ ގޮފިން އެއްވަނަ އައިކާ އަޖުވަދު ޢަލީ، މާފަންނު މަދަރުސާ. ކީ ސްޓޭޖް އެކަކުން ބަލައިގެން ކިޔުމުގެ ގޮފިން އެއްވަނަ މަރިޔަމް އީޝާލް އަޝްރަފް، އަމީނިއްޔާ ސްކޫލް. ކީ ސްޓޭޖް ދޭކުން ބަލައިގެން ކިޔުމުގެ ގޮފިން އެއްވަނަ މުޙައްމަދު ޔޫއާން އިބްރާހީމް، އަރިއަތޮޅު ދެކުނުބުރީ އަތޮޅު ކައުންސިލް. ކީ ސްޓޭޖް ތިނަކުން ބަލައިގެން ކިޔުމުގެ ގޮފިން އެއްވަނަ އަޙްމަދު ޠާމިޙް އައްޔޫބް، އަމީނިއްޔާ ސްކޫލް. ކީ ސްޓޭޖް ހަތަރަކުން ބަލައިގެން ކިޔުމުގެ ގޮފިން އެއްވަނަ އާމިނަތު ރިފާ މުޙައްމަދު، އަރިއަތޮޅު އުތުރުބުރީ އަތޮޅު ކައުންސިލް. ކީ ސްޓޭޖް ފަހަކުން ބަލައިގެން ކިޔުމުގެ ގޮފިން އެއްވަނަ އަޙްމަދު ޒައުލް، އަލްމަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ފައުންޑޭޝަން ސްޓޭޖުން ނުބަލާ ކިޔުމުގެ ގޮފިން އެއްވަނަޔަށް އެއްވެސް ބައިވެރިޔަކު އައިސްފާނުވޭ. ކީ ސްޓޭޖް އެކަކުން ނުބަލާ ކިޔުމުގެ ގޮފިން އެއްވަނަ ޢާއިޝަތު އަޔާނީ ޖާވީދް، ޝަރަފުއްދީން ސްކޫލް. ކީ ސްޓޭޖް ދޭކުން ނުބަލާ ކިޔުމުގެ ގޮފިން އެއްވަނަ މަލްކާ މުޙައްމަދު ޙަބީބް، ފޭދޫ ސްކޫލް. ކީ ސްޓޭޖް 3ކުން ނުބަލާ ކިޔުމުގެ ގޮފިން އެއްވަނަ މުޙައްމަދު ޙަނޫން ޙުސައިން، އަމީނިއްޔާ ސްކޫލް. ކީ ސްޓޭޖް 4ކުން ނުބަލާ ކިޔުމުގެ ގޮފިން އެއްވަނަ ޢާއިޝަތު ޝައިބާ އަޙްމަދު، ތާޖުއްދީން ސްކޫލް. ކީ ސްޓޭޖް 5ކުން ނުބަލާ ކިޔުމުގެ ގޮފިން އެއްވަނަ މަރިޔަމް ލީމް، ވިލާ އިންޓަނޭޝަނަލް ހައި ސްކޫލް. ޝުކުރިއްޔާ ވަޒީރު އަލްފާޟިލް އާދަމް ނާޞިރު އިބްރާހީމް އަދި ނާއިބު ވަޒީރު އަލްފާޟިލް އިބްރާހީމް ޢާޞިމް. ދެން މިދަންނަވާލަނީ މުއައްސަސާތަކުން ބަލާގެން އަދި ނުބަލާ ކިޔުމުގެ ގޮފިން އެއްވަނައަށް އައިސްފައިވާ ބައިވެރިންގެ ނަންތައް. ވަނަތަކަށް އައިސްފައިވާ ދަރިވަރުންނަށް ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުން ދޭ ވައުޗާ، ސެޓްފިކެޓް އަދި ޓްރޮފީ ދެއްވުމަށް އަޅުގަނޑު ތައުލީމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢަށް ދަންނަވަން. އަރިހުގަ ވަޑައިގަންނަވާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރުގެ ނާއިބު އަލްއުސްތާޛާ ޙައްވާ ލަޠީފް. މުއައްސަސާތަކުގެ ބައިން ފަސް ފޮތުން ބަލާގެން ކިޔުމުގެ ގޮފިން އެއްވަނަ ޙުސައިން ޔަމާން ޢަޒީމް، ތިރީހާ ލާނިން ސެންޓަރ. މުއައްސަސާތަކުގެ ބައިން 10 ފޮތުން ބަލާގެން ކިޔުމުގެ ގޮފިން އެއްވަނަ ޢާއިޝަތު ޔޫމިން އިބްރާހީމް، ޠަލަބަތުއްނޫރު. މުއައްސަސާތަކުގެ ބައިން 15 ފޮތުން ބަލާގެން ކިޔުމުގެ ގޮފިން އެއްވަނަ ޔަޢީޝް މުޙައްމަދު ނިޔާޒް، ކެލާ ޔޫތު ފޯރަމް. މުއައްސަސާތަކުގެ ބައިން 20 ފޮތުން ބަލާގެން ކިޔުމުގެ ގޮފިން އެއްވަނަ ފާޠިމަތު ނަދުވާ، ނޫރުލް ޤުރްއާން. މުއައްސަސާތަކުގެ ބައިން 30 ފޮތުން ބަލާގެން ކިޔުމުގެ ގޮފިން އެއްވަނަ ފާޠިމަތު މަލަކް ޢާޒިމް، ޢިލްމު އިންސްޓިޓިއުޓް ފޯ އިސްލާމިކް ސްޓަޑީޒް. މުއައްސަސާތަކުގެ ބައިން ތިން ފޮތުން ނުބަލާ ކިޔުމުގެ ގޮފިން އެއްވަނަ މަރްޔަމް ނާޔާ އަޙްމަދު، ޗޭނު ޤުރުއާން ކްލާސް. މުއައްސަސާތަކުގެ ބައިން ހަ ފޮތުން ނުބަލާ ކިޔުމުގެ ގޮފިން އެއްވަނަ ޙައްވާ މިފްޝާ މުޙައްމަދު، ތަންޒީލް އިންސްޓިޓިއުޓް. މުއައްސަސާތަކުގެ ބައިން 10 ފޮތުން ނުބަލާ ކިޔުމުގެ ގޮފިން އެއްވަނައަށް އެއްވެސް ބައިވެރިއަކު އައިސްފާ ނުވޭ. މުއައްސަސާތަކުގެ ބައިން 20 ފޮތުން ނުބަލާ ކިޔުމުގެ ގޮފިން އެއްވަނައަށް އެއްވެސް ބައިވެރިއަކު އައިސްފާ ނުވޭ. ޝުކުރިއްޔާ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު އަދި ނާއިބު ވަޒީރު އަލްއުސްތާޛާ ޙައްވާ ލަޠީފް. އަޅުގަނޑު މި ދަންނަވާލަނީ މުޅި މުބާރާތުން ދެވަނަ އަދި ތިންވަނައަށް އައިސްފާވާ ބައިވެރިންނާ ސިޓީ ސްކޫލް އަދި މުއައްސަސާއަށް އެއްވަނަ، ދެވަނަ އަދި ތިންވަނަ އަތޮޅު ކައުންސިލްގެ ނަންތައް. ވަނަތަކަށް އައިސްފާވާ ބައިވެރިންނަށާ މުއައްސަސާތަކަށް ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުން ދޭ ވައުޗާ، ސެޓްފިކެޓް އަދި ހަނދާނީ ފިލާ ދެއްވުމަށް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަޠީފްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަރިހުގާ ވަޑައިގަންނަވާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރުގެ ނާއިބު އަލްއުސްތާޛް އުސާމް މުޙައްމަދު ސަޢީދު. މުޅި މުބާރާތުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ތިންވަނަ ބައިވެރިޔާ ޒާމިން ޢަބްދުﷲ ޚަލީލް، އިސްކަންދަރު ސްކޫލް. މުޅި މުބާރާތުން ނުބަލާ ކިޔުމުގެ ގޮފިން ތިންވަނަ ބައިވެރިޔާ މަލްކާ މުޙައްމަދު ޙަބީބް، ފޭދޫ ސްކޫލް. މުޅި މުބާރާތުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ދެވަނަ ބައިވެރިޔާ އަޙްމަދު ޠާމިޙް އައްޔޫބް، އަމީނިއްޔާ ސްކޫލް. މުޅި މުބާރާތުން ނުބަލާ ކިޔުމުގެ ގޮފިން ދެވަނަ ބައިވެރިޔާ އުވައިސް ބިން އިނާސް، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޅި މުބާރާތުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ތިންވަނަ އަތޮޅު ކައުންސިލް، ނިލަންދެ އަތޮޅު ދެކުނުބުރީ އަތޮޅު ކައުންސިލް. މުޅި މުބާރާތުން ނުބަލާ ކިޔުމުގެ ގޮފިން ތިންވަނަ އަތޮޅު ކައުންސިލް، މާޅޮސްމަޑުލު އުތުރުބުރީ އަތޮޅު ކައުންސިލް. މުޅި މުބާރާތުން ބަލައި ކިޔުމުގެ ގޮފިން ތިންވަނަ ސިޓީ ސްކޫލް، ޖަލާލުއްދީން ސްކޫލް. މި އިނާމް އަޅުގަނޑުމެން ފަހުން ރައްދުކޮށްދޭނަން. މުޅި މުބާރާތުން ނުބަލާ ކިޔުމުގެ ގޮފިން ތިންވަނަ ސިޓީ ސްކޫލް، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޅި މުބާރާތުން ބަލައި ކިޔުމުގެ ގޮފިން ތިންވަނަ މުއައްސަސާ، ތަދްރީސުލް ޤުރުއާނުލް ކަރީމް. މުޅި މުބާރާތުން ނުބަލާ ކިޔުމުގެ ގޮފިން ތިންވަނަ އެއްވެސް މުއައްސަސާއަކަށް ލިބިފައެއް ނުވޭ. މުޅި މުބާރާތުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ދެވަނަ އަތޮޅު ކައުންސިލް، މާލެ އަތޮޅު އަތޮޅު ކައުންސިލް. މި އިނާމް އަޅުގަނޑުމެން ފަހުން ރައްދުކޮށްދޭނަން. މުޅި މުބާރާތުން ނުބަލާ ކިޔުމުގެ ގޮފިން ދެވަނަ އަތޮޅު ކައުންސިލް، ތިލަދުންމަތީ އުތުރުބުރީ އަތޮޅު ކައުންސިލް. މުޅި މުބާރާތުން ބަލައި ކިޔުމުގެ ގޮފިން ދެވަނަ ސިޓީ ސްކޫލް، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޅި މުބާރާތުން ނުބަލާ ކިޔުމުގެ ގޮފިން ދެވަނަ ސިޓީ ސްކޫލް، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. މުޅި މުބާރާތުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ދެވަނަ މުއައްސަސާ، ކެލާ ޔޫތު ފޯރަމް. މުޅި މުބާރާތުން ނުބަލާ ކިޔުމުގެ ގޮފިން ދެވަނަ އެއްވެސް މުއައްސަސާއަކަށް ލިބިފައެއް ނުވޭ. މުޅި މުބާރާތުން ބަލައިގެން ކިޔުމުގެ ގޮފިން އެއްވަނަ އަތޮޅު ކައުންސިލް، އަރިއަތޮޅު އުތުރުބުރީ އަތޮޅު ކައުންސިލް. އަދި ހަމައެހެންމެ މުޅި މުބާރާތުގަ ބައިވެރިވި ހުރިހާ މުއައްސަސާތަކުގެ ތެރެއިން ތިންވަނަ މުއައްސަސާއަކީ ވެސް އަރިއަތޮޅު އުތުރުބުރީ އަތޮޅު ކައުންސިލް. މުޅި މުބާރާތުގަ ބައިވެރިވި ހުރިހާ މުއައްސަސާތަކުގެ ތެރެއިން ދެވަނަ މުއައްސަސާ އަމީނިއްޔާ ސްކޫލް. ޝުކުރިއްޔާ ނާއިބް ރައީސް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަޠީފް އަދި ނާއިބް ވަޒީރު އަލްއުސްތާޛް އުސާމާ މުޙައްމަދު ސަޢީދު. މިހާރު މިދަންނަވާލަނީ މުޅި މުބާރާތުން ބަލައިގެން ކިޔެވުމުން، ނުބަލާ ކިޔެވުން އަދި ޙާފިޒުންގެ ބައިން އެއްވަނައަށް އައިސްފައިވާ ބައިވެރިޔާއާ، މުޅި މުބާރާތުން އެއްވަނައަށް އައިސްފައިވާ މުއައްސަސާތައް އަދި 2023 އަދި 2024 ވަނަ އަހަރު ކީރިތި ޤުރުއާން ހިތުދަސްކުރި ޙާފިޒުންގެ ނަންތައް. ވަނަތަކަށް އައިސްފައިވާ ބައިވެރިންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމް، ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުން ދޭ ވައުޗާ، ސެޓްފިކެޓް އަދި ޓްރޮފީ ދެއްވުމަށާ، ޙާފިޒުންގެ ތާޖު އަޅުވާ ދެއްވުމަށާ، ރަސްމިއްޔާތުގެ ބައިވެރިންނާ މުޚާޠަބު ކޮށްދެއްވުން އެދި، ވަރަށް އަދަބުވެރިކަމާއެކު މިދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް. އަރިހުގަ ވަޑައިގަންނަވާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. މުޅި މުބާރާތުން ބަލައިގެން ކިޔުމުގެ ގޮފިން އެއްވަނަ ބައިވެރިޔާ ޔަޢީޝް މުޙައްމަދު ނިޔާޒް، ކެލާ ޔޫތު ފޯރަމް. މުޅި މުބާރާތުން ނުބަލާ ކިޔުމުގެ ގޮފިން އެއްވަނަ ބައިވެރިޔާ ޢާއިޝަތު ޝައިބާ އަޙްމަދު، ތާޖުއްދީން ސްކޫލް. ޙާފިޒުންގެ ގޮފިން އެއްވަނަ ބައިވެރިޔާ ފާތިމަތު ޝާޔާ ޒާހިރު، އިސްކަންދަރު ސްކޫލް. މުޅި މުބާރާތުގަ ބައިވެރިވި ހުރިހާ މުއައްސަސާތަކުގެ ތެރެއިން އެއްވަނަ މުއައްސަސާ، އިސްކަންދަރު ސްކޫލް. ދެން މިދަންނަވާލަނީ 2023 އަދި 2024 ވަނަ އަހަރު ކީރިތި ޤުރުއާން އަހިދަސްކުރި ޙާފިޡުންގެ ނަންތައް. ޝާފް ޙާމިދު އިބްރާހީމް، މަލާސް، ޅަވިޔަން ނައިފަރު. އަބާން އިބްރާހީމް، ހާ، ލަކީ ލޮޖް ހުޅަނގުބައި، މާލެ ސިޓީ. މިބްސާމް ސަލްމާން، ހެވަންލީ، ތިނަދޫ ސިޓީ. މޫސާ އަޝްހަލް އަޝްރަފް، ހާ، އީސްޓް ލައިޓް، މާލެ ސިޓީ. ޢަބްދުﷲ ބިން ޔާމިން، މޫންލައިޓް ހިޔާ، އައްޑޫ ސިޓީ. ޢަބްދުﷲ ރަޝީދު، އަލުއިމާގެ، އައްޑޫ ސިޓީ. މުޙައްމަދު ޔޫނުސް ބިން އިބްރާހިމް ޒާހިރު، ޖަވާހިރުމާގެ، ރާ، ފައިނު. ރާހިން ބިން މުޙައްމަދު، ޖަގަހަ، ގާފް ދާލް، ފަރެސްމާތޮޑާ. އިސްކާން އަޖީބް ޙުސައިން، ގާފް ފަރެސް، މާލެ ސިޓީ. މުޙައްމަދު ޙަނޫން ޙުސައިން، ފަރުބަދަ، ސީން ފޭދޫ. ޢަލީ ރައީފް، ދޮންމޫނިމާ، އަލިފް އަލިފް، ތޮއްޑޫ. ރަސްލާން ޢަބްދުއްރައްޒާޤް ޢީސާ، އަނބަރީގެ، ރާމީދޫ. ޙަސަން ނަޞީރު، ޒިޔުރިކް، އައްޑޫ ސިޓީ. މި އިނާމް އަޅުގަނޑުމެން ފަހުން ރައްދުކޮށްދޭނަން. އަޙްމަދު ރާއިޢު ބަޝީރު، ރަޔަން، ފުވައްމުލައް ސިޓީ. މި އިނާމްވެސް އަޅުގަނޑުމެން ފަހުން ރައްދުކޮށްދޭނަން. އިސްމާޢީލް އިޒްޢާން އިބްރާހީމް، ހުޅުމާލެ، ފްލެޓް 2، G141، ހުޅުމާލެ. އަޒިން މުޙައްމަދު، ދަނޑިމަގު ބެންހާގެ، ފުވައްމުލައް ސިޓީ. އާމިނަތު އައިފާ، އަލިވިލާގެ، ފާފް، ބިލެއްދޫ. މަރިޔަމް މުޙައްމަދު ދީދީ، މުއްތު ސަނބާގެ، އައްޑޫ ސިޓީ. ފާތުމަތު ދީދީ، ޝެވިލް، އައްޑޫ ސިޓީ. ޢާއިޝަތު އާން ރަޝީދު، މީމް، ޝޭޑީ ރީޖަން، މާލެ. ފާޠިމަތު ޢީޝާ ނިޒާމް، ޝަވިޔަނި، މިލަންދޫ. ޖަމީލާ ޢަލި ދީދީ، ދޫނޑިގަމް މައްސާގުގެ، ފުވައްމުލައް ސިޓީ. ޙަކީމަތު މުޙައްމަދު، ފުނާޑު ހީނާގެ، ފުވައްމުލައް ސިޓީ. އާމިނަތު ލަތީފާ، ތިބްރޯޒުގެ، އައްޑޫ ސިޓީ. ފާޠިމަތު އަޙްމަދު، ދަނޑިމަގު ގުލްދަސްތާގެ، ފުވައްމުލައް ސިޓީ. ސަޚިއްޔާ ޢަބްދުލް ޣަނީ، ކުރިބޯށި، ރާމީދޫ. ސަޢުދިއްޔާ މޫސާ، މީނާސް، ޝަވިޔަނި ބިލެއްފަހި. ޔުމްނާ ޢަބްދުލް ޢަޒީޒް، ފެހިގެ، ދާލް މީދޫ. ފާޠިމަތު ނަސީރާ، ނިކަގަސްދޮށުގެ، އައްޑޫ ސިޓީ. ޝަބީނާ ޢަބްދުﷲ، އަސްވާޑް، ގާފް އަލިފް، ދެއްވަދޫ. މޫނިސާ ޢަބްދުއްރަޙީމް، ކިނާރާ، ނޫން، ލަންދޫ. ރައުހާ އިސްމާއިލް، ދިލްޝާދުގެ، ދާލް މީދޫ. ކުރިއަށް ދެން އޮތީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅު ދެއްކެވުން. ޝުކުރިއްޔާ މިނިސްޓަރ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ޤައުމީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މުބާރާތުގެ އެންމެހާ ބައިވެރިންނަށް، އެ ބައިވެރިންގެ މައިންބަފައިންނާ މުދައްރިސުންނާ އެންމެހާ މުއައްސަސާތަކަށް އަދި ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުން، ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިވަގުތު އަޅުގަނޑުމެން އެއްވެ މި ތިބީ ވަރަށް ބަރަކާތްތެރި އެއްވުމެއްގަ. ވަރަށް ދަރުމަޔާ ރަޙްމަތުން ފުރިގެންވާ ޖަމާވުމެއްގަ. މި ޝަރަފްވެރި ރަސްމިއްޔާތަކީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމުގެ އުފާވެރި ރަސްމިއްޔާތު. ކީރިތި ޤުރުއާނަކީ ހިތްތަކުގެ ނޫރު، ނަފްސުތަކުގެ ޝިފާ. ކީރިތި ޤުރުއާނަކީ އިންސާނާގެ ދެދުނިޔޭގެ ބާއްޖަވެރިކަމަށް މަގުދައްކާދޭ އިލާހީ ދަންމަރު. ސައްތައިން ސައްތަ އިސްލާމީ މި ދިވެހިރާއްޖޭގަ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ފަންނު ކުރިއަރާދާ މަންޒަރު ފެނުމަކީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް އަޅުގަނޑަށް ލިބޭ ކަމެއް. މިފަދަ މުބާރާތްތަކުގަ އެތައް އުމުރުފުރާއަކުން ދަރިވަރުން އެބަ ބައިވެރިވޭ. ޤުރުއާން ކިޔެވުމުގެ ތަފާތު އެތައް ރޮނގަކުން ދަރިވަރުން އެބަ ވާދަކުރޭ. ބައެއް ކުދިން ކިޔަވަނީ ޙަދަރުކޮށް، ބައެއް ކުދިން ތަރުތީލުކޮށް، ބައެއް ކުދިން މަޝްޤުކޮށް. ހަމައެހެންމެ ބަލައިގެން ކިޔެވުމާ ނުބަލާ ކިޔެވުން އެބައޮވޭ. މިކަންކަމާއެކު މިރޭ އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ކަމުގަ ދެކެނީ، މި މުބާރާތުން އެކިއެކި ވަނަތައް ހޯދި ފަރާތްތަކަށް ތަހުނިޔާޔާ މުބާރަކްބާދީ އަދާކުރުން. އަދި މުބާރާތުގެ ހުރިހާ ބައިވެރިންނަށާ އެ ބައިވެރިންނަށް އެހީތެރިވި އެންމެހާ ފަރާތްތަކަށް ތަރުހީބާ ހެޔޮއެދުންތައް ރައްދުކުރުން. އާދެ، ޝައްކެއް ނެތް. ކީރިތި ޤުރުއާނަކީ މުސްލިމުންގެ ދުސްތޫރު. އިސްލާމުންގެ ޙަޔާތުގެ ހުރިހާ ކަމެއް ބައްޓަންވެގެން ދަނީ އެ މާތް ފޮތުގެ ވަށައިގެން. އަދި އެ މާތް ފޮތް ތަފްސީލްކޮށްދޭ މޫރިތި ނަބަވީ ސުންނަތުގެ ވަށައިގެން. އެހެންކަމުން، މުސްލިމުންގެ ދިރިއުޅުމުގެ މަދަކީ، ނާރެހަކީ މާތްވެގެންވާ ކީރިތި ޤުރުއާން. އަޅުގަނޑުމެން މުސްލިމުން ޙައްޤާ ބާޠިލް، ރަނގަޅާ ނުބައި ދެނެގަންނަނީ، އަދި އެކަން ކަނޑައަޅަނީ މި މާތް އިލާހީ ބަސްފުޅުތަކުން. އަޅުގަނޑުމެން ދިވެހީންނަށް ބަލާއިރު، ދިވެހީންނަކީ އިސްލާމް ދީންމަތީގަ ދެމިތިބޭތާ މިހާރު ގާތްގަނޑަކަށް 900އެއްހާ އަހަރު ވަމުންދާ ބައެއް. މި ދިގު މުއްދަތުގަ އަޅުގަނޑުމެންނާ ކީރިތި ޤުރުއާނާ ދެމެދު އުފެދިފަ ވަނީ ވަރަށް މަތިވެރި ފުން ގުޅުމެއް. ދިވެހީންގެ ސަޤާފަތަކީ ތުއްތު ކުދިންނަށް އަކުރު އުނގަންނާދޭން ފަށާ ހިސާބުން ކީރިތި ޤުރުއާން ދަސްކޮށްދޭން ފެށުން. އެކަން ކޮންމެ މަންމަޔަކު އައީ ކުރަމުން. އަދި ވަކި ހިސާބަކަށް ދިޔުމުން އެދުރުގެތަކަށް ފޮނުވައިގެން ކިޔެވުން ދަސްކޮށްދޭން ފެށުނު. ދަރީންނަށް ކީރިތި ޤުރުއާން ކިޔަވާށާ ލިޔަން ދަސްކޮށްދިނުމަކީ ދިވެހީންގެ ސަގާފަތުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ކޮންމެ ރެއެއްގެ މަޣްރިބް ނަމާދާ އިޝާ ނަމާދާ ދެމެދު ކޮންމެ ގެއެއްގަ ކީރިތި ޤުރުއާން ކިޔެވުން އޮވޭ. ކޮންމެ ކުއްޖަކު ވަކި އުމުރަކަށް ދިޔުމުގެ ކުރިން ޤުރުއާން ޚަތިމުކޮށް ދަސް ކިޔުއްވުން އޮވޭ. އެއީ އެ ޒަމާން. 16 ވަނަ ގަރުނުގެ ފަހުކޮޅުގަ ރާއްޖެއަށް ތަޖުވީދު ޢިލްމު ތަޢާރަފްވި. އެއީ މަޝްހޫރު ވާދޫ ދަންނަ ކަލޭގެފާނުގެ މަދުރަސާއެއް. ހަމަ އެހެންމެ އިސްކަންދަރު ރަސްގެފާނުގެ ޒަމާނަކީ ވެސް ތަޖުވީދާއެކު ކީރިތި ޤުރުއާން އުނގަންނާ ދެވުނު ޒަމާނެއް. 20 ވަނަ ޤަރުނުގެ ކުރީކޮޅުގަ ވެސް ތަޖުވީދުގެ ކިލާސްތައް މާލޭގަ ކުރިއަށް ދިޔަ. އޭގެ ފަހުން 20 ވަނަ ގަރުނުގެ ފަހުކޮޅުގަ އަނެއްކާވެސް ރާއްޖޭގަ ތަޖުވީދުގެ ޢިލްމަށް އާ ދިރުމެއް ލިބެން ފެށި. އެއީ އެކުވެރި އިސްލާމީ ޕާކިސްތާނުގެ ޤާރީއެއް ދިވެހި ސަރުކާރުން ގެންނަވާ ކުރިއަށް ގެންދެވި ކިލާސްތަކެއް. މިރޭ މި ނަތީޖާ ފާޅުކުރެވޭ މުބާރާތުގެ ފަނޑިޔާރުންގެ ތެރޭގަ ވެސް މިދެންނެވި ޤާރީއަށް ދަރިވަރުވެ ވަޑައިގެންނެވި ބޭފުޅުން އެބަ ހިމެނިވަޑައިގަންނަވާ. ކޮންމެއަކަސް، އޭގެ ފަހުން ދެން ހިޖުރީ އާ ޤަރުނަކާއެކު މަޢުހަދު ދިރާސާތިލް އިސްލާމިއްޔާ އުފެދި، ރާއްޖޭގަ ޢަރަބި ބަހާ ތަޖުވީދު ޢިލްމު ޢާއްމުވެގެން ދިޔަ. މިއަދު މި ބޭއްވޭ މުބާރާތުގެ ވެސް ފެށުން ގުޅިފައިވަނީ މި ދެންނެވި އަގުހުރި ޤައުމީ އަދި ދީނީ ޚިދުމަތާ. އެހެންކަމުން، ރާއްޖޭގަ ކީރިތި ޤުރުއާނާ ތަޖުވީދުގެ ޢިލްމު ތަރައްޤީ ކުރުމަށް މަސައްކަތް ކުރެއްވި އެންމެހާ ބޭފުޅުންނަށް މި ފުރުޞަތުގަ އަޅުގަނޑު ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރާ ހެޔޮއެދުންތައް ދަންނަވަން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން. އަޅުގަނޑު ދިވެހި ދައުލަތް ހިންގަން ބޭނުންވަނީ ދިވެހީންނަށް އެންމެ ލާބަ ހުރި ގޮތަށް، ދިވެހީންނަށް އެންމެ މަސްލަހަތާ ރައްކާތެރިކަން ހުރި ގޮތަށް. އެގޮތުން އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނަށް ނަޞްރު ދިނުމަކީ އަޅުގަނޑު އެންމެ އިސްކަން ދޭނެ ޤައުމީ އެއް ވާޖިބު. އެކަމަށްޓަކާ ކީރިތި ޤުރުއާނުގެ ޢިލްމު ފެތުރުމަށް މި ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދޭނަން. ކީރިތި ޤުރުއާން ހިތުދަސް ޙާފިޒުން އުފެއްދުމަށް އަދި އެކަމަށް ހިތްވަރުދީ މަގުކޮށާ ދިނުމަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭނަން. ދިވެހީންގެ ދިރިއުޅުން އިސްލާމީ ސަޤާފަތުން ޒީނަތްތެރިވެގެން ދިޔުމަކީ ދިވެހީންނަށް އެންމެ ލާބަ ހުރި ގޮތް. އެއީ ދުނިޔޭގައިވެސް ހެޔޮކަން އަދި އާޚިރަތުގައިވެސް ހެޔޮކަން ލިބޭނެ ހަމައެކަނި މަގު. މިގޮތުން، ކީރިތި ޤުރުއާނުގެ ޢިލްމާ، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ފަންނު ކުރިއެރުމަށްޓަކާ މި ސަރުކާރުން އަވަސް ހަލުވި ފިޔަވަޅުތަކެއް މިދަނީ އަޅަމުން. ކޮންމެ ކަމެއް ކުރުމުގަ މާލީ އެހީތެރިކަން ބޭނުންވާތީ، އެކަމަށްވެސް ޚާއްޞަ ވިސްނުންތަކެއް މިދަނީ ތަންފީޒު ކުރަމުން. މިގޮތުން ބަލާއިރު، މިވަގުތު މާލޭގަ ހުރި ދާރުލް އީމާނުގެ ނަމުގަ ހުރި އެންމެ ވަޤުފު އިމާރާތެއް. މި އިމާރާތަށް އަހަރަކު ލިބެނީ 6 މިލިއަން ރުފިޔާ. މި ސަރުކާރުގެ ވިސްނުމަކީ، ދީނީ ކަންކަން ކުރިއެރުމަށްޓަކާ ކުރަންޖެހޭ ހޭދަޔަށް މާލީ ފުދުންތެރިކަން އިތުރުވާނެ އިތުރު ގޮތްތައް ހޯދުން. އެހެންކަމުން، ދާރުއް ސަލާމްގެ ނަމުގަ އާ ވަޤުފު އިމާރާތެއް އެޅުމަށްޓަކާ މަސައްކަތް ކުރެވެމުން އެބަދޭ. ހަމަ އެހެންމެ، ދާރުލް އަރުޤަމްގެ ނަމުގަ އެހެން ވަޤުފު އިމާރާތެއް އެޅުމަށް ބިމެއް ހަމަޖެހި، އެ ބިން ރަޖިސްޓްރީ ކުރުމުގެ މަސައްކަތް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާ މިހާރު އެދަނީ ކުރިއަށް ގެންދަމުން. މީގެ އިތުރަށް، ހިލޭ ކީރިތި ޤުރުއާން ކިޔެވޭނެ ކިލާސްތައް އިތުރު ކުރެވޭނެ. މި ޚިދުމަތް މުޅި ރާއްޖެއަށް ފުޅާ ކުރެވޭނެ. އަޅުގަނޑުމެން ކުޑައިރު ކީރިތި ޤުރުއާން ހިތުދަސް މީހުންނަކީ އަތުގެ އިނގިލިން ގުނާލެވޭހާ މަދު ބައެއް. ނަމަވެސް މިހާރު މި އަދަދު އެތައް ގުނައަކުން އިތުރުވަމުން އެބަދޭ. އަޅުގަނޑުގެ ސިޔާސަތަކީ، ކީރިތި ޤުރުއާން ހިތުދަސް ޙާފިޒުން އުފެއްދުމަށް ސަރުކާރުން ޚާއްޞަ ހޭދައެއް ކުރުން. އެކަމަށްޓަކާ ވަސީލަތްތައް އިތުރުކުރެވިގެން ދާނެ. އަދި ޙާފިޒުންނަށް ލިބޭ އިނާޔަތް ދެގުނަޔަށް ބޮޑުކުރެވިގެން ދާނެ. މި ހުރިހާ ކަމަކާއެކު، ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުމަށް، ކީރިތި ޤުރުއާނަށް ޚާއްޞަ ޤައުމީ ހިޔާވައްސެއް ހުރުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް. އެހެންކަމުން، އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގެ ވައުދުތަކާ އެއްގޮތަށް، އެ ފުޅާ މިނުގަ ޤުރުއާނާ ބެހޭ ކަންކަން ކުރިއަށް ގެންދިޔުމަށްޓަކާ، ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ މުޅިން އާ އިމާރާތެއް ކުރުމަށްޓަކާ ބިން ހަމަޖައްސާ އިމާރާތެއް ކުރެވިގެން ދާނެ. މީގެ އިތުރަށް އިރާދަކުރެއްވިއްޔާ، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މުބާރާތަކީ، މި ރާއްޖޭގަ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތަކީ، މި ރާއްޖޭގަ ކޮންމެ އަހަރަކު ބޭއްވޭ އިނާމުތައް އެންމެ އަގުބޮޑު، އަދި އިނާމުތައް އެންމެ ގިނަ މުބާރާތަށް މިއަންނަ އަހަރުން ފެށިގެން ވެގެންދާނެ. މިރޭ ވަރަށް އުފާވެރި އެހެން ވާހަކައެއް ދަންނަވާލާނަން. އެ ވާހަކަޔަކީ، ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީގަ ތައްޔާރުކޮށް އާންމު ކުރެވޭ ކީރިތި ޤުރުއާނާ ބެހޭ ޚާއްޞަ ދާއިމީ މައުރަޒެއް ފުރަތަމަ ފަހަރަށް ރާއްޖޭގަ ގާއިމް ކުރުމަށް އަޅުގަނޑު ގަސްތުކުރާ ވާހަކަ. މާތް ﷲގެ ވާގިފުޅާއެކު އެކަންތައް ވެސް ހަގީގަތަކަށް ހަދާނަން. އާދެ، ކީރިތި ޤުރުއާނަށް މިހާ ބޮޑު އިސްކަމެއް މިދެނީ ކީއްވެތޯ؟ ޖަވާބު އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ވަރަށް ސާފު. އެހެންނަމަވެސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ، ރާއްޖޭގަ މިވަގުތު މިހިރަ އަޚްލާގީ ހުރިހާ މައްސަލަތަކުގެ ހައްލަކީ ކީރިތި ޤުރުއާން. އަޅުގަނޑުމެން ޖެހެނީ އެ ފޮތަށް އެނބުރި ދާން. އެ ފޮތުގައިވާ އިލާހީ އިރުޝާދުތަކަށް ހުރިހާ މާނައެއްގަ، ހުރިހާ ވަގުތެއްގަ އަޅުގަނޑުމެންގެ ބަހާ އަމަލުން ސީދާވާން. އަޅުގަނޑުމެންގެ އެންމެ ކުޑަކުއްޖާއިން ފެށިގެން، އެންމެ ދޮށީ މީހާޔާ ހަމަޔަށް ވެސް ކޮންމެ ދުވަހެއްގެ ދުވަހީ ދިރިއުޅުން ތަމްސީލުވާ ތަރަހަޔަކީ މަތިވެރިވެގެންވާ ކީރިތި ޤުރުއާން ކަމުގަ ވުން އެއީ ދިވެހިންނަށް، ދިވެހި ރާއްޖެއަށް އެންމެ ލާބަހުރި ގޮތް. އެހެންކަމުން، ކީރިތި ޤުރުއާނަކީ އުފެދެމުން ތަރުބިއްޔަތުވަމުން އަންނަ ޖީލުގެ ޢަމަލީ ޙަޔާތުގެ އެންމެ މުހިއްމު ބައިވެރިޔާ ކަމުގަ ހެދުމަށް މި ސަރުކާރުން ވަރަށް ޚާއްޞަ އިސްކަމެއް ދޭނަން. މާލީ ގޮތުން، ވަސީލަތުގެ ގޮތުން، އަދި ކުރެވޭ ހޭދަޔާ ދެވޭ އިނާމާ އަގުވަޒަން ކުރުމާ ހިތްވަރު ދިނުމުގެ ގޮތުން ވެސްމެ. އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ޒުވާން ޖީލުގެ ޢަމަލުން މިކަމުގަ ވެސް ނަތީޖާ ފެންނަން. އޭރުން އިރާދަކުރެއްވިއްޔާ، މި ލޮބެތި ދިވެހި ފަސްގަނޑުގަ ކީރިތި ޤުރުއާން އުނގެނުމާ އުނގަންނާދިނުމުގެ ދާއިރާޔަށް އަދި އަޅުގަނޑުމެންގެ އަޚްލާގާ ސުލޫކަށް އިންޤިލާބީ އިޞްލާޙީ ބަދަލެއް އަންނާނެ. އަޅުގަނޑުގެ ހުވަފެނަކީ އެ ދުވަސް. ތަޞައްވުރަކީ އެ ޒަމާން. އަމާޒަކީ އެ އަމާޒު. ކީރިތި ޤުރުއާނަށް މި ދިވެހި ފަސްގަނޑުން ޙައްޤު މަތިވެރި ދަރަޖަޔާ ޖާގަ ދިނުމުގަ މި ސަރުކާރު ފިސާރި ދީލަތިވާނެ. ނިހާޔަތަށް ޝައުގުވެރިވާނެ. އާދެ، އަޅުގަނޑުގެ އިލްތިމާސަކީ، އަޅުގަނޑުމެންގެ ނިޔަތާ ޢަމަލުގެ މަޞްދަރަކީ ކީރިތި ޤުރުއާން ކަމުގަ ހެދުން. އަޅުގަނޑުމެން އިލްހާމާ އިރުޝާދު ލިބިގަންނަ ދަރެސްގާހަކީ މާތްވެގެންވާ ކީރިތި ޤުރުއާން ކަމުގަ ހެދުން. އަޅުގަނޑުމެންގެ އުއްމީދުތަކަށް ހުވަފެންތަކަށް އަލިކަން ގެންނަ ދަންމަރަކީ މި މަތިވެރި ފޮތްކަމުގަ އަބަދުވެސް އަޅުގަނޑުމެން ކޮންމެ މީހަކުމެ އަޅުގަނޑުމެންގެ ނަފްސުތަކަށް ހަނދާންކޮށްދިނުން. ދުޢާޔަކީ އެގޮތުން އަޅުގަނޑުމެންގެ ހިތްތަކަށް، އަޅުގަނޑުމެންގެ ވެއްޓަށް، ރާއްޖެއަށް ހަމަޖެހުމާ އަމާންކަމާ ހިތްފަސޭހަކަން އާއްމުވުން. މާތް ﷲ މިގޮތުގަ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވާށި. އަޅުގަނޑުމެންގެ އުޅުންތަކާ ގުޅުންތައް އިޞްލާޙު ކުރައްވާށި. މި ލޮބުވެތި ވަޠަން މިނިވަންކަންމަތީ ތާއަބަދުމެ ލަހައްޓަވާށި. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ މިނިސްޓަރ. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. ކީރިތި ޤުރުއާނުގެ ޢިލްމު އުނގެނެމުންދާ ފަރާތްތަކާ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ އުއްމީދުތަކަށް ދިރުން ލިބިގެން ހިނގައްޖެ. ޤުރުއާން އުނގެނި ދަސްކުރާ ކުދިންނަށް ސަރުކާރުން ދެއްވާނެ އަހައްމިޔަތު ވަރަށް ވެސް ސާފު ގޮތެއްގަ ރައީސްގެ ވާހަކަފުޅުން ހާމަވެގެން ހިނގައްޖެ. ރައީސް ތިޔަ ވިދާޅުވި ކަންކަމުގަ މާތް ﷲ މަތިވެރި މައްދާ ކާމިޔާބަށް އެދި ދުޢާ ދަންނަވަން. އާދެ، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމަށް ބޭއްވުނު މި ޚާއްޞަ ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިން ދެއްވި ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. ތިމެ ބޭފުޅުންގެ ޝަރަފުގަ މި މާލަމުގެ ބޭރުގަ ތައްޔާރު ކުރެވިފާ ބިލަން މީރުކޮށްލުމަށް ދަޢުވަތު އަރުވަމު. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، ކީރިތި ޤުރުއާން ކިޔުމުގެ 30 ވަނަ ޤައުމީ މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމުގެ ރަސްމިއްޔާތުގަ މިވަނީ އެކި ވަނަތައް ހާސިލުކުރި މީހުންނަށް މި އެކަމުގެ ހަނދާނީ ފިލާ އަދި މި ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒު ކަނޑައަޅާފައިވާ އިނާމްތައް ފޯރުކޮށްދީފަ. މި އިނާމްތައް މި އެކި ދަރިވަރުންނާ ހަވާލުކޮށްދެއްވާފަވަނީ މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވި ދައުލަތުގެ ވަޒީރުން އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް ވެސް މި ތެރޭގަ އެބަ ހިމެނޭ. މީގެ އިތުރުން މި ޖަލްސާގަ މި މުބާރާތުގެ، މުޅި މުބާރާތުން އެއްވަނަ ހާސިލްކުރި ދަރިވަރުންނަށް އެކަމުގެ ލިޔުން ހަވާލުކޮށްދެއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މީގެ ތެރޭގަ ބަލައިގެން ނުބަލާ އަދި ޙާފިޒުންގެ ބައިން އެއްވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އެ އިނާމްތައް ހަވާލުކޮށްދެއްވާފަ. އަދި މުޅި މުބާރާތުން އެއްވަނަ ހާސިލްކުރި މުއައްސަސާއަށްވެސް މި އިނާމް ހަވާލުކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން 2023، 2024 ވަނަ އަހަރުގެ މި ޙާފިޒްކަމުގެ ސަނަދު ހާސިލްކޮށްފައިވާ 32 މީހަކަށްވެސް މިކަމުގެ މި ސަނަދު އަދި ތާޖު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަވާލުކޮށްދެއްވާފަ އެބަވޭ. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރުގަ، އެމަނިކުފާނު މިވަނީ މި ސަރުކާރުން ކީރިތި ޤުރުއާންގެ ޢިލްމު ފުޅާކުރުމަށްޓަކާ ގެންގުޅުއްވާ ތަޞައްވަރު ހިއްސާ ކުރައްވާފަ. ހާއްސަ ގޮތެއްގަ މި ޤުރުއާންގެ ޢިލްމު މުޅި ރާއްޖެ ފުޅާކުރުމަށްޓަކާ ކުރައްވާ މަސައްކަތްތައް ހިއްސާކުރެއްވި. އެގޮތުން ހިލޭ ޤުރުއާންގެ ކްލާސްތައް ހިންގުމަށްޓަކާ މުޅި ރާއްޖެއަށް އެކަން ފުޅާކުރެވިގެން ދާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާފަ އެބަވޭ. މީގެ އިތުރުން ވެސް މި ޤުރުއާން ހިތުދަސް ޙާފިޒުންގެ އަދަދު އިތުރުކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތައް އެމަނިކުފާނު ހިއްސާކުރެއްވި. މި ސަރުކާރުން ކީރިތި ޤުރުއާންގެ ޢިލްމު ފުޅާކުރުމަށްޓަކާ ޚާއްޞަ އިސްކަމެއް ދެއްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ މިރޭ މި ބޭއްވި ޖަލްސާގަ މި ފާހަގަކުރައްވާފަ. ދެން މި މުބާރާތުގެ މި އެކި މުއައްސަސާތަކާ އެކި ސްކޫލްތަކުން ބައިވެރިވެފައިވާއިރުގަ މި މުބާރާތުގަ 1000އަށްވުރެ ގިނަ ދަރިވަރުން ކިޔަވާފަ އެބަވޭ. މި މުބާރާތް އެހެން އަހަރުތަކާ ހިލާފަށް ކިޔެވުންތައް ކުރިއަށް ގެންގޮސްފަ މިވަނީ ކިންގް ސަލްމާން މިސްކިތުގަ ދެ ހޯލެއްގަ ކިޔެވުންތައް ކުރިއަށް ގެންގޮސްފަ ވަނީ ތިން ދަންފަޅިއަކަށް ބަހާލައިގެން. މީގެ ކުރިން އަޅުމެންނަށް ފެނިގެން ދިޔަ މި މުބާރާތްތައް މި ބާއްވާފަ މިވަނީ އިސްލާމީ މަރުކަޒު މި ހޯލުގަ މި މުބާރާތުގެ ކިޔެވުންތައް ކުރިއަށް ގެންދިޔަ. އެހެންނަމަވެސް މި އަހަރު މި ދެންނެވި ފަދައިން ކިންގް ސަލްމާން މިސްކިތުގަ މި މުބާރާތުގެ ކިޔެވުންތައް މި ތިން ދަންފަޅިއަކަށް ބަހާލައިގެން ކުރިއަށް ގެންދިޔަކަން ފާހަގަކޮށްލެވޭ. ދެން އެހެން އަހަރުތަކަށް މި ކުރިއަށް އޮތް އަހަރުގަ އަދި މި މުބާރާތަށްފަހު ދެން މި އޮންނަ އަހަރުތަކުގަ މިފަދަ މުބާރާތްތަކުގެ ފެންވަރު ރަނގަޅުކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވިގެންދާނެކަން މި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރުވެސް މިވަނީ ވިދާޅުވެފަ. ހާއްސަ ގޮތެއްގަ މި މުބާރާތުގެ އިތުރަށް ޙާފިޒުންގެ ސަނަދު ހާސިލްކުރާ ދަރިވަރުންނަށް އެކަމުގެ ސަނަދު ހަވާލުކުރުމަށްޓަކާ ވަކި މި ޚާއްޞަ ޖަލްސާއެއް ބޭއްވިގެންދާނެކަން މި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު މި ރަސްމިއްޔާތުގަ ވިދާޅުވެފަ އެބަވޭ. އަދި މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުން އައި ކީރިތި ޤުރުއާން ކިޔުމުގެ 30 ވަނަ ޤައުމީ ޤުރުއާން މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމުގެ ރަސްމިއްޔާތު ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ބެލުންތެރިންނަށް ވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. ކީރިތި ޤުރުއާން ކިޔުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމުގެ ރަސްމިއްޔާތު މިވަނީ ބާއްވާފަ. މި ރަސްމިއްޔާތުގަ މިވަނީ މި މުބާރާތުން އެކި ވަނަތަކަށް އައި ދަރިވަރުންނަށް މިކަމުގެ އިނާމްތައް ހަވާލުކޮށްދެއްވާފަ. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފްގެ އިތުރުން އެކި ވަޒީރުން ބައިވެރިވަޑައިގެންނެވިކަން ފާހަގަކޮށްލެވޭ. މި ރަސްމިއްޔާތުގަ އެކި މި ވަނަތައް ހާސިލްކުރި ދަރިވަރުންނަށް އެކި ވަޒީރުން އިނާމްތައް ހަވާލުކޮށްދެއްވިއިރުގަ މި މުބާރާތުގެ އެންމެ ޝަރަފުވެރި މަގާމް ނުވަތަ މަގާމް ހާސިލްކުރި ދަރިވަރުންނަށް މި އިނާމު ހަނދާނީ ފިލާ ލިޔުން ހަވާލުކޮށްދެއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިގޮތުން އެއްވަނައަށް ބަލައިގެން ކިޔުމުގެ ބައިން އެއްވަނަ ހާސިލްކުރި ޔައިޝް މުޙައްމަދު ނިޔާޒް އަދި ނުބަލާ ބައިން އެއްވަނަ ހާސިލްކޮށްފަ ވަނީ އައިޝަތު ޝައިބާ. މީގެ އިތުރުން ހާފިޒު ކަމުގެ ބައިން، މީގެ އިތުރުން ހާފިޒް ކަމުގެ ބައިން އެއްވަނަ ހާސިލްކޮށްފަ ވަނީ ފާތިމަތު ޝާޔާ ޒާހިރުކަން ފާހަގަކޮށްލެވޭ. ހަމަ މިއާއެކީގަ މުއައްސަސާތަކުގެ ބައިން އެއްވަނަ ހާސިލްކޮށްފަ މިވަނީ އިސްކަންދަރު ސްކޫލުން. މީގެ އިތުރަށް މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ 2023 2024 ވަނަ އަހަރުގެ ހާފިޒް ކަމުގެ ސަނަދު ހާސިލްކޮށްފައިވާ މީހުންނަށް ވެސް އެކަމުގެ މި ތާޖު ހަވާލުކޮށްދެއްވާފަ. ދެން މި ރަސްމިއްޔާތަށް ބަލާލާއިރުގަ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރިހެން ހަމަ އެކި މުއައްސަސާތަކުން މި ބައިވެރިން، ހުރި ހަފްތާއަކަށް ވީތަނާހެން ދޯ؟ ދުވަހަކު. މި ރަސްމިއްޔާތަށް ބަލާލާއިރުގަ މި މުބާރާތުގަ ބައިވެރިވި ދަރިވަރުން އަދި އެ ދަރިވަރުން މުޅި މި ރަސްމިއްޔާތަށް ބަލާލާއިރުގަ މި މުބާރާތުގަ ބައިވެރިވި ދަރިވަރުންނާ އަދި އެ ދަރިވަރުންގެ ބެލެނިވެރިން މި ބައިވެރިވަޑައިގެންނެވިކަން ފާހަގަކޮށްލެވޭ. މި މުބާރާތުގަ 1000އަށްވުރެ ގިނަ ދަރިވަރުން މި ކިޔަވާފަ މިވަނީ. ދެން މި މުބާރާތުގަ މި ބައިވެރިވުމުގެ ފުރުސަތު ހުޅުވާލީ ސްކޫލްތަކުގެ ދަރިވަރުންނާ ޔުނިވާސިޓީތަކާ، ކޮލެޖްތަކާ، އިންސްޓިޓިއުޓް ނުވަތަ މަރުކަޒުތަކާ، ޤުރުއާން ކްލާސްތަކާ މި ހާފިޒުންގެ އިތުރުން ދީނީ ގޮތުން ހޭލުންތެރިކަން އިތުރުކުރުމަށްޓަކާ މަސައްކަތް ކުރާ ކްލަބް ޖަމިއްޔާތަކަށް ވެސް މި މުބާރާތުގަ މި ބައިވެރިވުމުގެ ފުރުސަތު ހުޅުވާލި. އެހެން އަހަރުތަކާ ހިލާފަށް މި އަހަރުގެ މުބާރާތުގެ ކިޔެވުންތައް ކުރިއަށް ގެންގޮސްފަ މިވަނީ ކިންގް ސަލްމާން މިސްކިތުގަ ދެ ހޯލެއްގެ ކިޔެވުންތައް ކުރިއަށް ގެންދިޔައީ ތިން ދަންފަޅިއަކަށް ބަހާލައިގެން. އިސްލާމީ މަރުކަޒުގެ ހޯލުން ވަފީޤާ ޙާމިދު، ޕީއެސްއެމް ނިއުސް.